ยุกระจายเสียงแห่งประเทศไทย จังหวัดลำปาง FM 97 เมกะ ปาณาติปาตา เวระมะณี อะทินนาทานา เวระมะณี กาเม มุสา สุราเม ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทางใจให้ภาคเพียร เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ไหม มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ท่านพุทธเจ้าได้ไขกำจ๋านะ คนเฮาเกิดมามีบ่วง มีบ่วง อย่าได้ไปหลงนะ ลงไปในห้วง มันเป๋นกลลวงบอกชัด ตัณหาฮักบุตร เหมือนซุบเจือกมัดนะ หวั่นผูกเกี่ยวปันคอ ตัณหาฮักทรัพย์เหมือนเจือกสายปอนะ ผูกหวั่นปันคอมัดสองศอกแป่ ตัณหาฮักผัวฮักเมียนะ ตุ๊กข์เสียแต๊แล เหมือนเจือกเหล็กกังแข็งไว้ สามบ่วงตัณหามีมาแต่ไท้นะ หากละเสียได้ตึงดี เมื่อดับจิตจากพรากไปเมืองผี วิญญาณชีวี ใสสีเปล่งแจ้ง ใสสีเปล่งแจ้ง ก็ขอเจริญพร ขอบคุณกับกำข่าวจากป้อหนานเตจานะ ตังละปูนนะ เปิ้นฝากมาในเรื่องของบ่วงสามบ่วงนะ ตี้เป๋นกำข่าวนะ กำปื้นเมืองบ้านเฮา ก็ขอเจริญพรกับคณะศรัทธาญาติโยมผู้ฟังทุกคนทุกท่านนะ ในรายการธรรมะยามเจ๊าตาง สวท ลำปาง FM 97 เมกะเฮิรตซ์ แล้วก็ขอกราบนมัสการพระสงฆ์องค์ข้าเจ้า พระเถรานุเถระ หลวงพ่อเจ้าหน้าจังหวัด หลวงพ่อรองเจ้าหน้าจังหวัด หลวงพ่อเจ้าหน้าอำเภอ หลวงพ่อรองเจ้าหน้าอำเภอ หลวงพ่อเจ้าหน้าตำบลนะ หลวงพ่อเจ้าอาวาส พระสงฆ์องค์ข้าเจ้า พระเณรเถรน้อยทุกรูปทุกตน ตี้จะได้รวบรวมปังเปรมบารมีธรรม เผื่อแผ่กับคณะศรัทธาญาติโยมตังหลายในช่วงต๋อนเจ๊านี้นะ เพื่อหื้อเกิดบารมีธรรมร่วมกั๋น ในลักษณะของก๋าน เปิ้นฮ้องก๋านบรรยายธรรมในช่วงต๋อนเจ๊า บ่ว่าจะเป๋นพระสงฆ์องค์ข้าเจ้าตี้ได้เสียสละเวลามาบรรยายธรรมกับคณะศรัทธาญาติโยมตังหลาย ได้ฟังกั๋นในช่วงต๋อนเจ๊าๆ นะ บ่ว่าจะเป๋นพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดบ้านไร่ เจ้าอาวาสวัดมิ่งเมืองมูล พระครูสิริธรรมวิพัฒน์นะ สิริธรรมวิพัฒน์นะ วัดบ้านไร่ศิลาทองนะ พร้อมกับเลขานะ ตี้มาบรรยายธรรมในช่วงต๋อนเจ๊าๆ ตี 5 จ๋นเถิง 6 โมงเจ๊า วันเสาร์วันอาทิตย์ ในช่วงวันปกติก็จะเป๋นของอาตมาภาพ จันทร์พุธศุกร์นะ ในช่วงหลังนี่ก็จะล่นระยะเวลาลงมานะ ในช่วงภารกิจต่างๆ นะ บ่ว่าจะเป๋นงานก๋าน ก๋านงานต่างๆ นะ ตึงวัด ตึงโรงเรียนนะ ตึงงานสังคมทั่วไปนะ ในช่วงตี้ผ่านมาก็หยุดไปเกือบ 2 อาทิตย์นะ เกือบ 2 อาทิตย์ บางผู้บางท่านก็ถามหานะ ตังลำปางหลวง ตังสองแควเหนือ ตังม่อนหินแก้ว ตังเกาะคานะ ก็ถามมา เพราะว่าช่วงตี้ผ่านมาก็เปิ้นฮ้องว่าสถานีย่อย เจอสถานีย่อยเข้ามาก็คือก๋านเจ็บเป๋นป่วยไข้ ก็บ่นึกบ่ฝันว่าจะเป๋นหนัก เป๋นหนักขนาดนี้ เพราะว่าทุกครั้งก็จะป้องกั๋นตั๋วได้อย่างดีนะ ในเรื่องของเป๋นหวัดเป๋นไอนะ โดยเฉพาะไข้หวัดใหญ่นะ บ่ฮู้ว่าจะเป๋นไข้หวัดใหญ่หรือว่าโควิดก็ เฮาก็บ่ฮู้ในยุคปัจจุบันนะ อาก๋านก็จะติดกั๋นมานะ ตั้งแต่วันสอบนักธรรมนะ วันแรกนะ สอบนักธรรมวันแรกมาปุ๊บก็เริ่มจะมีอาก๋านนะ เจ็บเนื้อเจ็บตั๋ว เสียงแหบเสียงแห้งนะ กลืนน้ำลายบ่ได้ หลังจากนั้นมาปุ๊บก็เริ่มยุบไข้นะ เป๋นไข้ เป๋นหนาว เป๋นสั่นขึ้นมานะ ก็บ่เกยเป๋นจีสักเตื้อนึ่งนะ เฮามานึกเถิงสภาพร่างก๋ายปุ๊บเนี่ย ก็เหมือนกับว่า ในยามเป๋นละอ่อนเป๋นหนุ่มเนี่ย เฮาอดทนได้ เจ็บไข้ได้ป่วยต่างๆ นะ อาบน้ำก็ยังได้อยู่นะ แต่ว่าเดี๋ยวมันจิน้ำก็ตึงบ่ได้นะ เจ็บ เจ็บนะ เพราะว่าเป๋นไข้หวัดใหญ่หรือว่าไข้หวัดธรรมดาก็บ่ฮู้นะ ก็ซื้อยามากิ๋นกั๋นนะ บรรเทากั๋นไปนะ ใส่เสื้อผ้าอุ่นๆ หื้อมันเหื่อมันออกนะ แล้วก็กิ๋นยาแก้อักเสบเข้าไปนะ กิ๋นยาลดไข้นะ ลดไข้หวัดนะ กิ๋นยาแก้อักเสบไป ซื้อยาแก้ไอมากิ๋นนะ ในช่วงนี้ก็ยังมีไอเล็กๆ น้อยๆ อยู่นะ อันนี้ก็ถือว่าเปิ้นฮ้องว่าวัยตี้เปิ้นฮ้องว่าวัยตี้อ่อนแอนะ โดยเฉพาะ เพราะฉะนั้นคนเฒ่าคนแก่เฮาต้องระมัดระวังนะ เรื่องเป๋นเจ็บไข้ได้ป่วยต่างๆ นะ ต้องระมัดระวังกั๋นนะ พอเป๋นขึ้นมาแล้วปุ๊บ มันบ่เหมือนยามหนุ่มนะ ร่างก๋ายมัน เปิ้นฮ้องว่าร่างก๋ายมันต้านทานได้ แต่ว่าอายุนักๆ ปุ๊บ มันต้านทานยากนะ เจ็บเป๋นป่วยไข้ต่างๆ นะ ภูมิต้านทานต่างๆ นะ มันก็จะ เปิ้นฮ้องว่าสถานีย่อย เกิด แก่ เจ็บ ต๋ายนะ ความเจ็บเป๋นเรื่องธรรมดา เป๋นสถานีย่อย แต่เฮาจะต้องหาวิธีป้องกั๋น บ่หื้อมันเป๋นหนักนะ ต้องฮักษาสุขภาพหื้อดี โดยเฉพาะเฮาก็ต้องพ่ายแพ้กับธรรมชาติเหมือนกั๋นนะ อากาศเปลี่ยนแปลงจากฝนไปหนาว จากหนาวมาฮ้อน บึดฮ้อน บึดฝน บึดหนาวนะ มันก็สะสมกั๋นมา สุดท้ายแล้วปุ๊บ วันไหนตี้เฮาอ่อนแอปุ๊บนะ วันนั้นแหละ เชื้อโรคต่างๆ ตี้มันสะสมเอาไว้ มันก็จู่โจมทำลายเฮา เพราะฉะนั้นทำจิต ทำใจ๋ ทำก๋ายหื้อเข้มแข็งนะ โดยเฉพาะก๋ายก็ต้องออกก๋ำลังก๋ายนะ เหมือนกับเฮาบ่ได้ออกก๋ำลังก๋ายมาเนี่ย พอออกก๋ำลังก๋ายนักๆ นะ เจ็บเนื้อเจ็บตั๋วละ ยกของยกหยัง ถ้าเฮาออกสม่ำเสมอ มันก็บ่เป๋นหยังขึ้นมา อันเนี้ยเป๋นต้น เพราะฉะนั้นเนี่ยก็ต้องระมัดระวังไปนะ ตี้ผ่านมาก็หยุดมาหลายวัน ช่วงวันพุธก็ว่าจะเข้ารายก๋าน ก็อาก๋านไอก็ยังมีอยู่นะ อันนี้ก็ วันนี้ก็ได้เวลานะ เพราะว่าเถิงเวลาปุ๊บเนี่ยก็มีเสียงมีหยังขึ้นมาพ่องนะ อันนี้ก็เป๋นปัจจัยนะ ตี้เปิ้นฮ้องว่าบึด เปิ้นฮ้องว่าคลื่นพ่องนะ อินเทอร์เน็ตพ่องนะ บึดไฟดับพ่องนะ สุดท้ายแล้วปุ๊บสังขารร่างก๋ายนะ คนเฮาบางครั้งเนี่ย เถิงเวลาปุ๊บเนี่ย มันก็ต้องทิ้งสังขารร่างก๋ายกับธรรมชาติ ธรรมชาติก็จะกลืนกิ๋นไปนะ กาลเวลาเนี่ยก็คือเป๋นตั๋วบ่งบอกหื้อสภาพร่างก๋าย เพราะฉะนั้นพระพุทธเจ้าเปิ้นจึงบอกว่า ในขณะตี้เฮายังมีชีวิตอยู่ปุ๊บเนี่ย อย่าประมาทนะ อย่าประมาท อย่าประมาทในวัย อย่าประมาทในกาลเวลา อย่าประมาทในชีวิต ในวัย ในกาลเวลาในชีวิตนะ อย่าไปประมาทว่าเฮายังน้อยอยู่นะ อย่าไปประมาทว่าเฮาแก่ละนะ อย่าไปประมาทว่าเดี๋ยวก่อยทำ เดี๋ยวก่อยเยียะ เดี๋ยวก่อยกึ๊ดนะ ในขณะปัจจุบันเฮาทำ เฮากึ๊ด เฮาหยัง ในขณะปัจจุบันน่ะดีตี้สุด เพราะกาลเวลาข้างหน้า เฮาบ่สามารถจะทำนายทายทักได้ว่าจะเกิดเหตุก๋ารณ์อะหยังนะ กับตั๋วเฮา เพราะฉะนั้นสิ่งเหล่านี้ปุ๊บมันเป๋นก๋านเจ็บนะ ก๋านป่วย อุบัติเหตุต่างๆ ก็เป๋นสถานีย่อยเช่นเดียวกั๋น เพราะฉะนั้นเนี่ย สร้างวันนี้หื้อดีตี้สุดนะ ในขณะตี้เฮาดีตี้สุดปุ๊บเนี่ย เฮาก็ต้องก๋ำจัดสิ่งต่างๆ ตี้มันเป๋นปัญหากับสังขารร่างก๋ายเฮา ก็คือนึ่ง ความตุ๊กข์นะ ต่างๆ ตุ๊กข์ก๋าย ตุ๊กข์ใจ๋ ตุ๊กข์โรค ตุ๊กข์ภัยนะ ต่างๆ ก๋ำจัดออกไปได้ ฮู้ว่าจะเป๋นไข้ปุ๊บเนี่ย คคันเนื้อคคันตั๋ว กิ๋นยาก่อนเลย กั๋นไว้นะ กิ๋นยากั๋นไว้นะ อันนี้ก็เป๋นวิธีก๋านป้องกั๋นบ่หื้อเป๋นหนัก พอเป๋นหนักปุ๊บ นึ่ง จะต้องมานอนนะ จะต้องมากิ๋นยา จะต้องมากั๊ดดัง จะต้องมาเจ็บคอ เนี่ย จะต้องไปไหนก็ลำบาก นะ อันนี้เป๋นต้น เพราะฉะนั้นต้องป้องกั๋นเอาไว้นะ อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐนะ อันนี้เป๋นต้นนะ อย่างตี้อู้กั๋นไปเกินเป๋นอารัมภบท ก๋านเจ็บเป๋นป่วยไข้เป๋นกั๋นทุกคนนะ เกิดแก่เจ็บต๋ายนะ เป๋นธรรมดานะ เป๋นสังขารของโลก เป๋นสภาวะธรรมตังหลายนะ ตรงนี้ตี้ผ่านมาก็ได้มอบหมายหื้อตางสถานีวิทยุเปิ้นนะ เปิ้นเอาตาง เปิ้นฮ้องว่าตางกรมประชาสัมพันธ์มาออกนะ แก้ไขปัญหาแตนไปนะ ตี้ธรรมะต่างๆ วันนี้ก็จะได้มาอู้มาจ๋ากั๋น นำเอาธรรมะตี้เฮาได้อู้กั๋นไปนะ มาต่อยอดกั๋น หื้อกับคณะศรัทธาญาติโยมตังหลายได้ฟังกั๋นนะ ในช่วงนี้ก็จะเป๋นงานบุญงานกุศลนะ ตี้เฮาจะได้ เปิ้นฮ้องว่าสะสมบำเพ็งบารมี บำเพ็งแสงสว่างกับจิตกับใจ๋เฮา เปิ้นบำเพ็งบารมีแสงสว่างบุญหื้อกับตั๋วเฮานะ บ่ว่าจะเป๋นตั้งแต่ออกพรรษาขึ้นมา เนี่ย ออกพรรษาขึ้นมาปุ๊บเนี่ย ก็จะมีก๋านสอบธรรมสนามหลวงเนี่ย ตี้ผ่านไปก็ได้ฮับความอนุเคราะห์ ได้ฮับความ เปิ้นฮ้องว่าความสามัคคีร่วมกั๋นในคณะสงฆ์อำเภอเมืองจังหวัดลำปางเฮา ได้มาปบปะกั๋น ได้มาก๋านประชุมชุมนุมกั๋นในก๋านสอบธรรมสนามหลวง เสร็จลุล่วงไปด้วยดี หลังจากนั้นก็คือกิ๋นข้าวสลาก หลังจากกิ๋นข้าวสลากวัดตาส้มป่อยมาปุ๊บเนี่ย อาตมาภาพก็บ่ได้ไปกิจกรรมตี้ไหนกั๋นนะ กิ๋นข้าวสลากปุ๊บเนี่ยนะ วัดตาส้มป่อยมาปุ๊บนะ ในช่วงนั้นก็จะมีกิ๋นข้าวสลากกั๋นนักนะ ในช่วงใก้ออกพรรษา ในช่วงออกพรรษาแล้วนะ มีก๋านกิ๋นข้าวสลากกั๋น ฮีตฮอยตางบ้านเฮานะ ได้ทำกั๋นพื้นไป ในช่วงนี้ก็จะใก้ลอยกระทงนะ ก่อนลอยกระทงก็จะมีกฐินนะ ในวัดวาอารามต่างๆ ก็จะมีงานทอดกฐินกั๋น เนี่ย หื้อคณะศรัทธาญาติโยมได้เซาะแสวงหาบุญนะ เซาะแสวงหาบุญ บุญตรงนี้ก็คือ เปิ้นฮ้องว่าสิ่งตี้มันเป๋นสิริมงคล เสริมเติมแต่งพลังภายในนะ จะเติมเต็มภายในเหมือนกับเฮากิ๋นน้ำแล้วอิ่มก็บ่ใจ้ เป๋นลักษณะคือความอิ่มเอิบ ความเบิกบาน ก๋านเติมเต็มชีวิตหื้อมันผ่องใสนะ โดยตี้เฮาบ่สามารถตี้จะฮู้ได้นะ สัจจิตตปริโยทปนัง ทำจิตใจ๋ของตนให้ผ่องใสนะ ในตางบุญต่างๆ เนี่ยหื้อมันแสวงบุญไป บุญตรงนั้นเนี่ยเหมือนกับพยับแดด เหมือนกับรัศมี เหมือนกับออร่าตี้อยู่ในตั๋วเฮา คนตี้มีบุญจะไปไหนก็ยิ้มได้เมื่อภัยมา ไม่โศกาเมื่อทุกข์มี แต่คนตี้มีบุญจะมีความสุขอยู่ตลอดเวลา แม้จะทำ จะพูด จะคิดก็มีความสุข แม้จะเจอความทุกข์เข้ามารบกวนจิตใจ๋ก็สามารถมีสติยับยั้งได้ ในความเป๋นไปแห่งโลกตังหลายว่า ความตุ๊กข์เกิดมาจากอะหยัง เกิดมาจากเวทนานะ ความตุ๊กข์เกิดมาจากเวทนา เวทนาเกิดมาจากความคิดของเฮาตี้เฮาคิดขึ้นมานั่นเองนะ เมื่อเฮาคิดเป๋นตุ๊กข์นะ เวทนาก็ย่อมเกิดความเร่าร้อนตังหลาย ความเร่าร้อนกับความคิดผสมผสานกั๋น ก็ยังหื้อความตุ๊กข์มันเกิด ตุ๊กข์นักตุ๊กข์น้อยขึ้นอยู่เจตคติของเฮาตี้เฮาไปคิด เพราะฉะนั้นความตุ๊กข์เนี่ยมันเป๋นธรรมดา เป๋นสังขารนะ เป๋นปัจจัยแห่งโลก เนี่ย ถ้าเฮากำจัดความตุ๊กข์ออกไปได้ปุ๊บ เฮาก็จะเกิดความสุข ความเบาสบาย ความโล่ง ปลอดโปร่ง โล่งสบาย เนี่ย ตรงนี้เป๋นต้น วิธีก๋านกำจัดความตุ๊กข์คือทำจิตใจ๋ของตนให้ผ่องใสให้ได้ แล้วก็หื้อเป๋นมาตรฐาน หื้อมันเป๋นนิสัย เนี่ย ถ้าความผ่องใสมันเกิดปุ๊บ ความสดใสก็จะต๋ามมา ความสดใสก็จะต๋ามมา คือความปลอดโปร่งโล่งสบาย เนี่ย หยังก็มีความสุข ทำหยังก็มีความสุข คิดหยังก็มีความสุข อู้หยังก็มีความสุข นั่นแหละคือตางแห่งบุญ เนี่ย บุญเนี่ย อย่างเฮาเนี่ย ตัดห่วงนอก สำรอกห่วงใน ตัดห่วงนอกก็คือ ปัจจัยต่างๆ ตี้อยู่ภายนอกเฮา บ่ว่าจะเป๋นเปื้อน บ่ว่าจะเป๋นปี้ บ่ว่าจะเป๋นน้อง บ่ว่าจะเป๋นป้อเป๋นแม่ นะ เปิ้นฮ้องว่าตัดห่วงนอกได้ ก็คือเป๋นไปต๋ามธรรมชาติ ป้อก็คือป้อ แม่ก็คือแม่ ลูกก็คือลูก เป๋นไปต๋ามปัจจัย บ่ยึดมั่น บ่ถือมั่น นะ พอเติบใหญ่ขึ้นมาปุ๊บ ก็ปล่อยไปต๋ามวิถีชีวิตของเขา นี่แหละคือก๋านปล่อยวาง นะ ตัดห่วงนอก สำรอกห่วงในปุ๊บ แม้แต่สังขารเฮาก็เช่นเดียวกั๋น เถิงเวลาปุ๊บ เฮาก็ต้องละสังขารเอาไว้บนโลกนี่ เป๋นดินไป เป๋นขี้เถ้าไป แต่สิ่งตี้เฮาจะไปเกิด ทุกคนต้องเกิด นะ ทุกมนุษย์ทุกจิตต้องเกิด เพราะตราบใดก็ต๋ามตี้อยู่ในวัฏจักรวงเวียน วัฏจักรวงเวียนกรรม วัฏสงสาร ก็ต้องกลับมาเกิดนะ ขึ้นอยู่ว่าเฮาจะเกิดมาเป๋นอะหยัง เกิดไปในทุคติ เกิดไปในสุคติ สุคติก็คือตางแห่งความสุข ทุคติตางแห่งความตุ๊กข์ ทุกข์ก็คือทุกข์ ทุกขวินิบาตต่างๆ ทุติยภูมิตังหลาย ทุติยภูมิตังหลาย นรก เปรต อสุรกาย สัตว์เดรัจฉาน นะ จิตเฮาก็ต้องไปวนเวียนตรงนั้น แล้วกลับมาเกิดแถม คนเฮาตี้โจคดีมาปุ๊บเนี่ย ได้สร้างแห่งสุคติเอาไว้ ก็จะได้เกิดเป๋นมนุษย์เป๋นเทวดานะ ตางแห่งมนุษย์เทวดาคือสุคติภูมิคือสวรรค์ ตางแห่งสัตว์นรกทั้งหลาย เปรตอสุรกายนะ คือทุคติภูมิ ไปแล้วคือลำบาก ไปเสวยวัฏจักรตรงนั้น แล้วเถิงจะกลับมาเกิดเป๋นมนุษย์เป๋นเทวดาขึ้นมา ก็ต้องไปเสวยตุ๊กข์ตรงนั้น ในช่วงระยะเวลานึ่งนะ กี่กัปกี่กัลป์นี่เฮาบ่ฮู้ละ ขึ้นอยู่กับตางแห่งก๋านสร้างเฮา เพราะฉะนั้นเนี่ย ก๋านดำเนินชีวิตเฮาเนี่ยนะ เปิ้นบอกว่าอย่าประมาท พระพุทธเจ้าว่าอย่าประมาท หมั่นสร้างความดีเอาไว้ เมื่อเฮาฮู้เถิงว่าความตุ๊กข์มันเป๋นปัจจัยภายหน้า ต๋าเห็นรูป จมูกดมกลิ่น ปากลิ้มรส มือได้สัมผัส เนี่ย เมื่อเฮาสัมผัส เฮายินดีกับมัน เฮาก็บ่มีปัญหา แต่เฮาหลงกับมันปุ๊บเนี่ย มันก็เยียะเฮาตุ๊กข์ขึ้นมาได้ ความหลง ความโลภต่างๆ มันขึ้นมาวนเวียน เพราะฉะนั้นเนี่ย ต้องตัดสิ่งเหล่านี้ไปได้ ถือว่าเป๋นธรรมดา เนี่ย เป๋นเรื่องธรรมดาไป เฮาก็เยียะหื้อเฮาปลงได้ เพราะฉะนั้นตางตี้จะเยียะหื้อเฮาปลงได้ คือตางแห่งก๋านสร้างความดีตังหลาย เขาเรียกว่ากุศล กุศลมีอยู่สามประก๋าน เป๋นบันไดตี้เยียะเฮาเนี่ยสะสมพลังภายใน เยียะเฮาปลดปลงปล่อยวาง เห็นทุกอย่างเป๋นธรรมดาได้นะ ลดละปล่อยวางนะ อันนี้ก็คือเปิ้นฮ้องว่าศีลทานภาวนานะ พอศีลทานภาวนาเกิดในจิตในใจ๋เฮาปุ๊บอะ ความว่าสะอาดมันก็จะเกิดขึ้น กำว่าสว่างมันก็จะเกิดขึ้น กำว่าสงบมันก็จะเกิดขึ้น สะอาด สว่าง สงบ สะอาดก็คือสะอาดภายในของเฮา สะอาด พอมันสะอาดปุ๊บ มันก็โล่งปลอดโปร่งโล่งสบาย เยียะหื้อมันเบาขึ้นมาได้ อันนี้คือความสะอาดนะ เมื่อจิตใจ๋สะอาดปุ๊บ มันก็บ่หมกมุ่น มันก็บ่กึ๊ดนัก มันก็บ่ไปลุ่มหลงนะ มันก็บ่ไปพะว้าพะวง ปล่อยวางได้สะอาด สว่างก็คือปล่อยหมดทุกอย่างนะ ปล่อยหมดทุกอย่าง มันจะเป๋นจะใดก็ต๋ามอยู่ ทุกอย่างสุขทุกข์อยู่ตี้ตั๋วเรา ถ้าเราจิตเรากึ๊ดมันก็เป๋นปัญหานะ ถ้าจิตเราปล่อยมันก็วางได้ มันก็เบาได้นะ เปิ้นฮ้องสว่าง สว่างก็ พอมันสว่างปุ๊บ มันก็โล่ง มันก็กว้าง มันก็เยียะหื้อสดใส มองตางใดก็ได้ ซ้ายก็ได้ ขวาก็ได้ ตางหน้าก็ได้ ข้างหลังก็ได้นะ เปิ้นฮ้องว่าสว่าง สว่างทั้งข้างหน้า ทั้งข้างหลัง ทั้งข้างนอก ทั้งข้างใน ทั้งข้างบน ทั้งข้างล่างนะ สะอาดสว่าง พอสว่างปุ๊บ มันเหมือนกับเฮาอาบน้ำ มันโล่งอกโล่งใจ๋ มันสว่างนะ เหมือนเฮาทำความดีปุ๊บ เฮาสบายใจ๋ เฮาอิ่มอกอิ่มใจ๋ เนี่ยคือสว่าง สุดท้ายแล้วปุ๊บ ในความสงบเสงี่ยมนะ สำรวมนะ สงบเสงี่ยมนะ ความสงบ สงบเสงี่ยม พอสงบจิตสงบใจ๋ เสงี่ยมอกเสงี่ยมใจ๋ สำรวมก๋ายสำรวมใจ๋ ทุกอย่างสามตั๋วรวมกั๋นปุ๊บ เป๋นบุญกิริยาวัตถุสามประก๋าน เยียะหื้อเฮามีอานิสงส์ พออานิสงส์มันสะสมปุ๊บเนี่ย ถามว่าอานิสงส์จะสะสมได้นักตึงกระสอบก็บ่ใจ้ อานิสงส์มันก็เริ่มสะสมไปทีน้อย จ๋นเฮาติดเป๋นนิสัย สะสมทีน้อยทีน้อย เกิดความยินดีกับก๋านสะสมตรงนั้น ก๋านปล่อยวางตรงนั้น มันก็เยียะหื้อเฮาเกิดความสุขได้ สะสมมาปุ๊บ พอทำเป๋นนิสัยปุ๊บ มันก็เยียะหื้อเฮาปล่อยวางได้ ทุกอย่างมันเป๋นไปต๋ามเหตุต๋ามปัจจัยนะ เฮาก็ฮู้เถิงเหตุเถิงปัจจัย ฮู้เถิงเหตุเถิงผล อย่างต่างๆ เนี่ย มันก็เยียะหื้อจิตเฮาสดใสนักขึ้น พอสดใสนักขึ้นปุ๊บ เปิ้นก็จะฮ้องว่า สิ่งที่ทำให้เราเนี่ยมองการไกล เขาเรียกว่าทัศนวิสัย หรือว่าวิสัยทัศน์เกิดขึ้น วิสัยทัศน์จะเกิดขึ้นได้ก็ขึ้นอยู่กับเฮาสำเร็จมาจากศีลทานภาวนา เยียะหื้อเฮาพัฒนาศีลสมาธิปัญญา พอศีลสมาธิปัญญามันเกิดปุ๊บ ทัศนวิสัย วิสัยทัศน์ เจตคติ ก๋านมองโลกมันก็จะดีขึ้นในเรื่องของปัญญานะ ศีลสมาธิปัญญา พอศีลสมาธิปัญญาปุ๊บเนี่ย มันพัฒนาชีวิตตั๋วเก่าหื้ออยู่กับตั๋วกับต๋นได้ หลังจากนั้นไปปุ๊บเนี่ย มันก็พัฒนาความเป๋นภายในของเฮานะ ในจิตของเฮา มองเถิงจิตของเฮาว่าต๋อนนี้จิตเฮาต้องก๋านอะหยัง ต้องก๋านความสุข ความสุขตี้ถาวรคืออะไรนะ ความสุขตี้ถาวรคือความสุขตี้บ่ต้องมีอะหยังตี้จะต้องเข้ามาเก็บในจิตของเฮา เปิ้นฮ้องว่าสมถะวิปัสสนา ความสงบ ความสว่างนะ สมถะคือความสงบ วิปัสสนาคือความสว่าง สว่างตรงนี้สว่างด้วยปัญญานะ ปัญญาตี้ทำหื้อเกิดความสงบ ความสุขทั้งหลายนะ ทั้งสองอย่างถ้าอยู่ในจิตของตั๋วเก่าแล้วปุ๊บเนี่ย ความดับทุกข์ทั้งหลาย บ่ว่าตุ๊กข์ก๋ายตุ๊กข์ใจ๋นะ ตุ๊กข์อย่างอื่นมันก็บ่สามารถเข้ามาก้ำก๋ายได้ ความตุ๊กข์ตรงนั้นจะแก้ปัญหาด้วยปัญญาของเราเองนะ ต๋ามหลักธรรมทั้งสามประก๋านตรงนี้ เขาเรียกว่าทั้งสามประก๋านนี้เปิ้นฮ้องว่ามรรคมีองค์แปด ถ้ารวบรวมกั๋นขึ้นมาได้นะ คณะศรัทธาญาติโยมทั้งหลาย เพราะฉะนั้นเนี่ย โครงสร้างตรงนี้เนี่ย ถ้าเฮาสามารถนำเอามาเป๋นแนวทาง ชีวิตของเฮาได้ปุ๊บเนี่ย ก๋านพัฒนาชีวิตของเฮาเนี่ย จะสร้างพลังหื้อเฮาแหมเยอะนะ พลังภายใน โดยเฉพาะสังคมมนุษย์เฮาตังหลายตี้อยู่ร่วมกั๋นบนโลกมนุษย์นี่ โดยเฉพาะปัญหาในยุคปัจจุบัน บ่ว่าจะเป๋นปัญหาเรื่องก๋านอยู่ก๋านกิ๋น ก๋านครองชีพนะ อะหยังต่างๆ นั้นไปตวยกั๋นหมด ตราบใดก็ต๋าม ถ้าเฮาดำเนินชีวิตต๋ามทำนองครองธรรม มันก็จะทำให้เกิดความสุขในก๋านดำเนินชีวิตของเฮานะ คราวก่อนได้อู้ไปเถิงเรื่องของก๋านสร้างพลังนะ สร้างพลังภายใน โดยหลักก๋านตี้ฮ้องว่า เปิ้นฮ้องว่า พละห้านะ พละห้ากับอินทรีย์ห้า พละห้าเนี่ยเป๋นก๋านสร้างพฤติกรรม เป๋นก๋านสร้างแนวปฏิบัติ คือพละห้า พละห้ามีอะหยังพ่อง คือความเจื้อมั่นนะ ความเพียรนะ ความระลึก ความกึ๊ดได้นะ แล้วก็ความตั้งมั่นนะ แล้วก็ก๋านใจ๊ปัญญา ก๋านพิจารณาเถิงเหตุปัจจัยต่างๆ นะ พละห้า ก๋ำลังห้าอย่างเนี่ยต้อง เปิ้นฮ้องว่า ต้องนำเอามาเป๋นหลักปฏิบัติในก๋านดำเนินชีวิต หลังจากเฮามีโครงสร้างในเรื่องศีล ทาน ภาวนา ศีล สมาธิ ปัญญา สมถะ วิปัสสนา แล้วปุ๊บเนี่ย เฮาจะต้องสร้างความเจื้อมั่นในสิ่งเหล่านี้หื้อกับตั๋วเฮาตังหลาย เยียะหื้อเกิดพลังความเจื้อมั่น พลังความเจื้อมั่นเนี่ยจะเยียะหื้อจิตเฮาเข้มแข็ง ใจ๋เฮาแข็งแรง จิตเข้มแข็ง ใจ๋แข็งแรง เมื่อจิตเข้มแข็ง ใจ๋แข็งแรง มันก็เหมือนใจ๋ดวงเดียว จิตดวงเดียวตี้อยู่ในก๋ายของเฮานะ ความเจื้อมั่นทุกอย่าง ความเจื้อมั่นมันเกิดปุ๊บ เฮาสำเร็จทุกอย่าง อย่างคนเฮาเนี่ยมีความเจื้อมั่นในก๋านสร้างฐานะตั๋วเก่า จากคนตี้มีพื้นฐานในความตุ๊กข์มาก่อน มีความเจื้อมั่นในตั๋วเก่า เฮาจะต้องเก็บเงิน เฮาจะต้องสะสม เฮาจะต้องทำงาน เฮาจะต้องเฮียนฮู้หื้อเกิดก๋านศึกษาสูงๆ เพื่ออนาคตข้างหน้า นั่นแหละคือความเจื้อนั้น พอทำไปปุ๊บ ความเจื้อตรงนั้นมันเกิดผล เฮียนมาก็มีความฮู้ ออกไปทำก๋านทำงานได้ มีเงินเดือนกิ๋น หมั่นฮิหาทำก๋านงานปุ๊บ มันก็มีเงินทองขึ้นมา หมั่นฮิหาทำก๋านงาน มันก็มีสิ่งต่างๆ เข้าของเงินทองสะสมขึ้นมาได้ นี่คือความเจื้อนะ เฮาจึงประสบความสำเร็จ คนเฒ่าคนแก่ตี้เปิ้นทำไฮ่ทำสวนทำนา จ๋นปออายุเฒ่าอายุแก่นะ เพราะเปิ้นมีความเจื้อมั่นในตั๋วเก่าว่า เฮาต้องทำได้ เฮาต้องทำได้ ทำไปทุกวัน เฮาบ่ใจ้ทำวันเดียวหื้อเสร็จนะ ทำไปต๋ามก๋ำลังเฮา ก๋ำลังเฮาอ่อนแอ เฮาก็พักผ่อนนะ ทำไป ไปเจ๊ามา ไปเอานาเข้าพ่อง เกี่ยวเข้าพ่องเนี่ย ใก้จะเกี่ยวเข้า เข้าเริ่มออกงวงกั๋น เอาหญ้าเข้าพ่อง เนี่ย ปลูกเข้าปลูกนา เดี๋ยวก็ตี๋เข้านะ ตี๋เข้า เอาเข้าไปใส่ถุใส่หยังนะ มีความเจื้อมั่นตรงนี้ ทำไป วันนี้ทำได้ตึกได้ตี้ ได้ 2 ไฮ่ 3 ไฮ่ พูกเอามาแหม 2 ไฮ่ 3 ไฮ่ มี 10 ไฮ่ 10 ไฮ่ วันละ 3 ไฮ่ 3 วันก็แล้ว อันนี้คือก๋านตั้งเป้าหมาย คือความเจื้อมั่น เฮาทำไปทุกวัน ทำจ๋นเป๋นกิจวัตร ความเจื้อมั่นตรงเนี้ย ทำหื้อเกิดเป๋นอุปนิสัย ทำหื้อเกิดเป๋นกิจวัตร เนี่ย ทำหื้อมันเป๋นปฏิทินชีวิตตั๋วเก่า มันก็เกิดความคงตั๋ว ความคงตี้กับสังขารร่างก๋ายเฮา เหมือนกับคณะศรัทธาญาติโยมนะ ทำก๋านทำงานน่ะ เจ๊ามาไปทำก๋านมา ทำทุกวันทุกวัน จ๋นเกิดเป๋นนิสัย จ๋นเกิดเป๋นพฤติกรรม บางคนจะหยุดงานก็กึ๊ดเติงหางานอยู่ เพราะมีความเจื้อมั่นในก๋านทำงาน บางคนกว่าจะละงานได้ปุ๊บเนี่ย ต้องกึ๊ดแหม อยู่บ่ดายก็บ่ม่วนนะ ต้องไปเยียะก๋าน บางคนก็เผี้ยวบ้านพ่องนะ บ่มีแฮง บ่มีหยัง เผี้ยวบ้านเผี้ยวจองไป สร้างความเจื้อมั่นในตั๋วเก่า ศรัทธาคือความเจื้อมั่น พอทำตรงนั้นปุ๊บ มันก็เป๋นอุปนิสัย เป๋นอุปนิสัยปุ๊บ มันก็เป๋นพฤติกรรม เป๋นพฤติกรรมทำทุกวัน มันเป๋นกิจวัตร มันมีความเจื้อมั่นตรงนั้น ทำแล้วปุ๊บ มันเกิดอะหยังขึ้นมา อู้ บ้านหมดบ้านใหม่ ทำก๋านทำงาน เป๋นพฤติกรรมแต่ละวันแต่ละวันมันก็ผ่านไป ความเจื้อในขณะตี้เฮาทำ บางคนย้อนกลับไปปุ๊บ โอ้ เฮาทำงานมาได้เป๋น 10 20 ปี๋ ย้อนพิจารณา ใจ๊ปัญญา เฮาได้หยังพ่อง ได้บ้าน ได้รถ ได้ส่งลูกเฮียน ได้เงินทองมาใจ๊ ก็เพราะความเจื้อมั่นตี้เฮาทำมา ความเจื้อมั่นตรงนั้นแหละ มันจะเยียะหื้อเฮาประสบความสำเร็จนะ ประสบความสำเร็จในเป้าหมายต่างๆ อันนี้เปิ้นฮ้องว่าความเจื้อมั่นภายนอกตี้เฮามีอยู่ แต่ความเจื้อมั่นตี้มันฝังจ๋นเป๋นอุปนิสัย เปิ้นฮ้องความเจื้อมั่นภายใน เนี่ย ในอินทรีย์ของเฮาเนี่ย ทำจ๋นเป๋นนิสัย เนี่ย เหมือนกับเฮาจะทำหยังสักอย่างปุ๊บ เกิดความเจื้อมั่นในตั๋วเก่า เฮาตั้งใจ๋ทำเนี่ย มันจะมีพลังของเฮา พอทำไปทำไป มันเริ่มเบื่อเริ่มหน่ายขึ้นมา เฮาก็ใส่อินทรีย์ห้า คือความเจื้อในพลังจิตของเฮา ก็ทำไปต๋ามนั้นนะ บ่ทำก็บ่ฮู้จะเยียะหยังกิ๋นนะ เฮาก็มีความผิดตรงนี้ ศรัทธา พละ ก๋ำลังความเจื้อมั่น ก๋ำลังความกึ๊ดนะ อันตี้สองคือก๋ำลังก๋านกระทำ สุดท้ายปุ๊บพลังภายในเนี่ย ความเป๋นความเจื้อมั่นจ๋นเป๋นอุปนิสัยตี้เกิดขึ้น นะ เป๋นพฤติกรรมของบางคนก็ทำงานตรงนี้นะ เปิดร้านก็เปิดร้านมาตลอดจ๋นเฒ่าจ๋นแก่ จ๋นหื้อลูกหื้อหลานสืบไป นั่นแหละคือความเชื่อมั่นนะ จ๋นในตี้สุดเป้าหมายชีวิตของตั๋วเก่าคือหยัง บางคนลูกหลานไปเฮียนหนังสือมา บ่ได้ทำก๋านทำงานต๋ามเป้าหมายตี้เฮียนมาก็มี จ๋นต้องมาทำงานสืบแตนเฮาไป อันนั้นแหละคือความเชื่อมั่น เปิ้นฮ้องว่าทำงานแบบสืบต่อกั๋น เนี่ยคือศรัทธาความเชื่อมั่น เนี่ย พละห้ากับอินทรีย์ห้ามันจะเป๋นตั๋วเดียวกั๋น แล้วก็เยียะหื้อเกิดอิทธิบาทสี่คุณเครื่องความสำเร็จ เยียะหื้อสัมมาประธานสี่เกิดขึ้นมาตวย เนี่ย เกิดความ เปิ้นฮ้องว่าธุรกิจในครอบครัวเนี่ยเกิดขึ้นมา ถ้าเป๋นสังคมตังโลก เนี่ย ศรัทธาคือความเชื่อมั่น ถามว่าตรงเนี้ยมันจะเกิดพลังภายในอะหยังขึ้นมาบ้าง โอ้ เกิดขึ้นมาสูงจ๋นเป๋นอุปนิสัย จ๋นเกิดเป๋นสันดานได้ปุ๊บเนี่ย มันจะเกิดโพธิปักขิยธรรม 37 ประก๋าน เป้าหมายในก๋านดำเนินชีวิต เฮามีพื้นฐานอย่างดี คณะศรัทธาญาติโยมตังหลาย ก๋านดำเนินชีวิตคนไทยพุทธเฮาเนี่ย มีพื้นฐานตี้ดีมาก โดยเฉพาะศีล ทาน ภาวนา ศีล สมาธิ ปัญญา สมถะ วิปัสสนาเนี่ย ทำจ๋นเป๋นอุปนิสัยเนี่ย คนเฒ่าคนแก่เฮาเนี่ย เปิ้นเถิงทำไฮ่เป๋น 10 กว่าไฮ่ได้ ด้วยตั๋วเก่า ด้วยครอบครัว เนี่ย ในสมัยแต่ก่อนเปิ้นจึงมีลูกมีหลานนัก เปื้อหยัง เปื้อเอามาจ้วยก๋านจ้วยงาน ทำไฮ่ทำนา นะ ทำสวนกั๋น แบ่งเบาภาระกั๋น แล้วก็พอมีลูกมีหลานนักปุ๊บก็จ้วยกั๋นแบ่งเบาภาระเรื่องตี้ดินพ่อง แบ่งปั๋นกั๋น ดูแล เยียะหื้อวงศาคณาญาติวงศ์ตระกูลแตกแขนงขึ้นมากว้างขวางมากมาย เปิ้นฮ้องว่าสืบทอดวงศ์ตระกูล มันจะเกิดขึ้นกับโพธิปักขิยธรรม 37 นี่แหละ เดี๋ยวเฮาค่อยมาอู้กั๋น เป๋นธรรมะ เปิ้นฮ้องว่าบั้นปลาย เป๋นธรรมะสุดยอดแห่งก๋านกระทำตั้งแต่เริ่มต้นมา นะ อินทรีย์ห้า แล้วก็พละห้า นะ สำเร็จด้วยโพธิปักขิยธรรม ผลสำเร็จของก๋านปฏิบัติพลังห้าเนี่ย ก็คือโพธิปักขิยธรรม 37 เดี๋ยวเฮาจะมาอู้กั๋นในเรื่องศรัทธา อันตี้สองคือความเพียร นะ ความเพียรตี้เฮาอู้กั๋นไปคือพละ คือความเพียร แน่นอนว่ากำว่าพละห้าเนี่ย ก๋ำลังห้าอย่าง ความเพียรเนี่ยถือว่าบ่เป๋นสองรองใผ คนเฮาประสบความสำเร็จในก๋านดำเนินชีวิตได้ มีฐานะ มีเงิน มีทอง แป๋งบ้านแป๋งจอง ซื้อรถ ซื้อตี้ ซื้อหยัง มีเงินกับตั๋วเก่าได้ เพราะหยัง เพราะความเพียร วิริเยนะ ทุกขะมัจเจติ คนจะล่วงทุกข์ได้เพราะความเพียร บ่มีคนเพียร บ่มีคนขยันหมั่นเพียรคนไหนตี้จะเป๋นคนตุ๊กข์ ยกเว้นว่าละความเพียรไป นะ พอเพียรมาอย่างดีปุ๊บเนี่ย กึ๊ดเปลี่ยนใจ๋ นะ โอ้ บ่ไหวอะ มันบ่รวยสักเตื้อ มันบ่ไปตังหน้าสักเตื้อ มีความเพียรอยู่ในตั๋วละ เปลี่ยนสายงาน พอเปลี่ยนสายงานมันก็เริ่มต้นใหม่ พอเปลี่ยนสายงานก็เริ่มต้นใหม่ เพราะฉะนั้นความเพียรตรงนี้เนี่ย จึงมีหลักธรรมเสริมขึ้นมาก็คือ นะ วิริยินทรีย์ นะ ใส่ใจ๋ความเพียรเข้าไปลึกๆ พยายามขึ้นไปแหมขั้นนึ่ง ก็คืออินทรีย์คือความเพียร คนเฮาถ้ามีอินทรีย์คือความเพียร มันเหมือนกับเฮาขึ้นเก๊าไม้อะ ไปเถิงตั๊ดก๋างปุ๊บ โอ้ จะขึ้นไปก็อิด จะลงไปก็เสียดาย นะ อันเนี้ยเป๋นต้น เฮาใส่วิริยินทรีย์เข้าไป พลังความเพียรเพิ่มเข้าไปแหม เนี่ย บางคนอาจจะมีทุนมาตั้งแต่ก๋ำเนิด นะ โจคดีมีทุนมาตั้งแต่ก๋ำเนิด มีทุนทรัพย์เอาไว้ มีทุนสนับสนุนเอาไว้ตั้งแต่ก๋ำเนิด ก็โจคดีหน่อย ไปรอด แต่บางคนบ่มีทุนเลย ต้องฮิหาคนเดียว ก่อร่างสร้างแป๋งด้วยมือตั๋วเก่า เนี่ย เพราะฉะนั้น ความวิริเยนะเนี่ย ความเพียรตรงเนี้ย เพียรภายในตวย เพียรภายนอกก็คือเพียรพละภายนอก ก๋านกระทำต่างๆ บางคนขยันหมั่นเพียร แต่บางครั้งในจิตใจ๋เริ่มอ่อนล้า นะ เริ่มอ่อนล้า คนเฮามันจะมีท้อแท้อยู่ในช่วงนึ่ง เมื่อปัญหาบางครั้งจักหน้าไปเถิงหลัง นะ อันนี้เป๋นต้น เพราะฉะนั้นเนี่ย พระพุทธเจ้าเปิ้นจึงว่า ความเพียรตรงเนี้ยอย่าไปละเด็ดขาด พยายามทำไปจ๋นเป๋นนิสัยทำไป นะ มันเหมือนกับคนเฮาจบสายงาน จบช่าง นะ จบช่างแล้วมาทำงานบัญชีมันคนละเรื่อง ทำได้แต่ว่ามันไปบ่สุดยอด เนี่ย ถ้าจบช่างมาปุ๊บเนี่ย มันก็ไปต๋ามงานช่าง มันจะได้คล่อง เฮียนอะหยังมาก็ต้องไปต๋ามนั้น มันจึงจะได้คล่อง บ่ต้องได้กึ๊ดหยังนัก เหมือนกับความเพียรเนี่ย เนี่ย ถ้าเฮาบำเพ็ญเพียรไปจ๋นเถิงเป้าหมายตี้เฮามีอยู่ เนี่ย ศรัทธามันมีความเจื้อมั่นอยู่แล้ว ความเพียรภายนอกมีแล้ว ความเพียรภายใน ความเพียรภายนอกคือก๋านกระทำ ความเพียรภายในคือพลังแห่งความกึ๊ด เนี่ย พลังแห่งก๋านกึ๊ด เนี่ย เนี่ย พอมันไปกู้กั๋นปุ๊บ มันผลักดันขึ้นมา ความสำเร็จ ความละเอียดอ่อนมันก็จะเกิดขึ้น เนี่ย เป้าหมาย เปิ้นฮ้องสัมมาประธานสี่ คล้ายๆ กับอิทธิบาทสี่เหมือนกั๋น นะ สัมมาประธานสี่ก็จะเกิดขึ้นมา นะ สัมมาประธานสี่เนี่ย คุณเครื่องความสำเร็จ มันก็จะส่งยู้ไปแหมขั้นตอนนึ่ง นะ ขั้นตอนนึ่ง พอมาเถิงขั้นตอน ปุ๊บเนี่ย ความเพียรมันมี เมื่อคนเฮามันมีความเจื้อมั่น มันมีความเพียรทั้งภายนอกแล้วก็ภายใน ความสำเร็จมันจึงเกิดขึ้นมา เนี่ย สังเกตผ่อง่ายๆ คณะศรัทธาญาติโยมหลาย ถ้าเฮาอยากจะได้รถเนี่ย ถ้าเฮาไปทุจริตในก๋านทำงานอย่างต่างๆ มันก็ขี้คร้านขึ้นมา แต่ถ้าเฮาขยันหมั่นเพียรในก๋านทำงาน นะ ทำงานปุ๊บเนี่ย มันก็เยียะหื้อเฮาขยันหมั่นเพียร ก็มีเงินมีทองเก็บขึ้นมา เนี่ย เปิ้นฮ้องว่าสร้างความเพียรขึ้นมา มันก็สำเร็จขึ้นมา พอสำเร็จขึ้นมาปุ๊บเนี่ย มันมีฐานะต๋ำแหน่งขึ้นมาปุ๊บ เฮาก็จะกึ๊ดว่า อ๋อ เพราะเฮาขยันหมั่นเพียร เฮามีความเจื้อมั่นในตั๋วเก่า สร้างพลังความเจื้อมั่นจ๋นประสบความสำเร็จขึ้นมา เพราะหยัง เพราะสติของเฮาเนี่ย ตี้เฮาพยายามประคับประคองเนี่ย หื้อทำมา จ๋นประสบความสำเร็จขึ้นมา เนี่ย เปิ้นฮ้องว่าสติคือความระลึกได้ สติคือความระลึกได้เนี่ย มันจึงเป๋นฐานสำคัญตี้สุดในก๋านพัฒนาชีวิตของคนเฮาตังหลาย เยียะหื้อเกิดความสำเร็จ อย่างบางคนเป๋นข้าราชก๋าน ทหาร ตำรวจขึ้นมา ตี้บรรลุเป้าหมายจ๋นสำเร็จราชก๋านขึ้นมาได้เพราะหยัง เนี่ย เพราะนึ่งมีความเจื้อมั่นในก๋านเฮียน เพื่อตี้จะไปเป้าหมายเป๋นข้าราชก๋าน มีความขยันหมั่นเพียรในก๋านทำงานจ๋นเกษียณอายุราชก๋าน มีสติคือความระลึกว่า โอ้ ตี้เฮาทำงานมานี่ได้ปุ๊บเนี่ย ก็เพราะนึ่ง เฮาเฮียนหนังสือมา นะ เฮาตั้งหน้าตั้งต๋าทำงานมา จ๋นประสบความสำเร็จ มีหน้ามีต๋า มียศ มีจื้อเสียงต่างๆ มีฐานะต๋ำแหน่ง แป๋งบ้านแป๋งจอง มีฐานะขึ้นมาได้ จากพื้นฐานเฮาก็บ่ใจ้คนร่ำคนรวย นะ เพราะมีความศรัทธาในก๋านเฮียน ในก๋านสร้างฐานะ ในก๋านขยันหมั่นเพียร นะ เฮาระลึกได้ เนี่ย เปิ้นฮ้องสติคือความระลึกได้ เพราะฉะนั้นเนี่ย สติจึงเป๋นฐานตี้มั่นในก๋านดำเนินชีวิต สติเนี่ยจะพัฒนาช่วงวัยของคนเฮา ในช่องว่างระหว่างวัย นะ เปิ้นฮ้องว่าในช่วงวัยเนี่ย คนเฮาจะเป๋นมีช่วงวัยอยู่สองช่วงด้วยกั๋น ช่วงวัยก๋านดำเนินชีวิตมีอยู่สามช่วง นะ ช่วงวัยก๋านดำเนินชีวิต ช่วงวัยบริหารชีวิตมีอยู่สองช่วง นะ ช่วงวัยก๋านดำเนินชีวิตมีอยู่สามช่วง นึ่ง วัยละอ่อน สอง วัยก๋างคน สาม วัยชรา นะ เปิ้นฮ้องว่าก๋านดำเนินชีวิต นะ ก๋านบริหารชีวิตมีอยู่สองช่วง นึ่ง วัยหนุ่มกับวัยชรา วัยหนุ่มเฮาจะต้องบริหารหื้อดีๆ ในขณะตี้เฮาทำงานอยู่ เฮาต้องขยันเอาไว้ พอแก่ตั๋วลงมา มันทำอะหยังจะลำบาก ยกอะหยังก็บ่ไหว กึ๊ดอะหยังก็จ๊า ไปไหนก็ลำบาก เริ่มเชื่องช้าขึ้นมา ต๋ามวัยขึ้น ต๋ามวัย นะ เพราะฉะนั้นเนี่ย เฮาต้องบริหารหื้อดีๆ นะ บริหารภายนอกเนี่ย ก็คือบริหารยามหนุ่ม บริหารภายในคือหลังจากอายุ 60 คนเฮาเปิ้นบอกว่ามีอายุ 120 ปี๋ 120 ปี๋ก็คือหนึ่งกัป นะ 120 ปี๋ก็คือหนึ่งกัป หนึ่งรอบ นะ ตี้เฮาเกยฮู้กั๋นมา 120 ปี๋ ถ้าบริหารหื้อดีปุ๊บ มันจะกึ่งก๋าง 60 พอดี 60 เกษียณอายุราชก๋าน แหม 60 ปี๋เนี่ย เฮาจะอยู่ไปเถิงตรงนั้นได้ก็มันขึ้นอยู่กับเฮาบริหารภายใน บริหารภายนอกคือออกก๋ำลังก๋าย ก๋านกิ๋น ก๋านอยู่ ก๋านพัฒนาร่างก๋าย บ่หื้อมันเจ็บเป๋นป่วยไข้ บ่หื้อมันบั่นทอน แต่มันเป๋นไปได้ยาก นะ คนเฮาเนี่ยมันจะมีสถานีย่อยคือตั๋วบั่นทอน โรคภัยไข้เจ็บต่างๆ มันจะเป๋นตั๋วบั่นทอน ขึ้นอยู่กับก๋านกิ๋น นะ ก๋านบริโภค อุปโภคต่างๆ นะ ก๋านดำเนินชีวิตเฮา เนี่ย ถ้าเฮาบริโภคต๋ามธรรมชาติ มันก็มีความยั่งยืนขึ้นมาได้ เพราะนั้นเฮาจะหันคนเฒ่าคนแก่ในยุคสมัยแต่ก่อนเนี่ย 120 ปี๋นี่หายาก ในสมัยพุทธกาลนางวิสาขา 150 ปี๋เนี่ย นะ 150 ปี๋ ลดหย่อนลงมาติ๊กๆ เหลือ 120 ปี๋ นะ พัฒนา 120 ปี๋มาจากก๋านกิ๋น บางครั้งมันสะสมขึ้นมา นะ กิ๋นมันนักก็บ่ได้ กิ๋นกะทินักก็บ่ได้ กิ๋นอาหารค้างคืนก็บ่ได้ นะ ต้องกิ๋นอาหารอย่างเป๋นพืชพัณฑ์ธัญญาหาร น้ำพริกผักลวกพ่องอะหยังเป๋นต้น ต๋ามธรรมชาติ เมินๆ ไหนกิ๋นจิ๊นเตื้อนึ่งเนี่ย กิ๋นผักนะ คนเฮาบริโภคผักพ่องหยัง นะ หน้านี้ก็จะเป๋นผักเป๋นไม้ต่างๆ อันเนี้ย เปิ้นฮ้องก๋านพัฒนาชีวิตในช่วงวัย นะ พอแก่ตั๋วลงมาปุ๊บ สังเกตผ่อเฮากิ๋นอะหยังนักๆ บ่ใค่ได้ กิ๋นอะหยังนักๆ ก็เยียะหื้อต๊องอืดพ่อง เยียะหื้อเพลียพ่อง ใค่หลับใค่นอนพ่อง เป๋นต้น ยามหนุ่มๆ ได้กิ๋นของหนัก เพื่อหื้อเพิ่มพลังแข็งแรง เนี่ย บางคนกิ๋นจิ๊นกิ๋นหยัง เพื่อเปิ้นเพิ่มโปรตีนไป ออกแฮงนัก เนี่ย ร่างก๋ายเผาผลาญได้ดี แต่พอแก่ตั๋วลงมาปุ๊บ ก๋านเผาผลาญมันก็เริ่มลดถอยลงไป กิ๋นอะหยังปุ๊บก็ย่อยยาก เพราะนั้นเปิ้นจึงบอกหื้อว่า ก๋านกิ๋นอาหารคือกิ๋นอาหารตี้ย่อยง่าย กิ๋นป๋า กิ๋นผัก คนเฒ่าคนแก่ตี้เปิ้นอายุยืนถามว่า น้ำพริกผักลวก น้ำพริกผักนึ่งพ่อง กิ๋นข้าวกับก๊วยพ่อง กิ๋นข้าวกับมะม่วงพ่อง กิ๋นผลไม้พ่องตี้มันย่อยง่าย บางคนกิ๋นข้าวต้มพ่อง กิ๋นข้าวหุงพ่องนะ ตี้มันย่อยง่าย นี่คือก๋านพัฒนาช่วงวัยนะ โดยเฉพาะวัย เปิ้นฮ้องว่าวัยหลัง 60 ขึ้นมานะ วัยหลัง 60 ขึ้นมาปุ๊บ เรื่องก๋านกิ๋น เมื่อเฮามีสติพิจารณาแล้วปุ๊บเนี่ย คือก๋านบริหารจิตกับใจ๋นะ นี่ถือว่าเป๋นเรื่องสำคัญ จิตกับใจ๋นี่จะหื้อมันว่าง จะหื้อมันเบาบาง จะหื้อมันปล่อยวางหื้อได้นะ เพราะฉะนั้นคนเฒ่าคนแก่เฮาเนี่ย ส่วนมากเนี่ย พอเถิงวันศีลเนี่ย จะเริ่มจะทำกิจกรรมละนะ เซาะหาครัวหาหยัง ไปวัดไปวา ไปวัดไปหยัง ไปเฝ้าพระเจ้าพ่อง ไปหาพระสงฆ์ ไปในโบสถ์ ไปเอาบรรยากาศ บรรยากาศนั้นจะได้คือหยัง ได้อากาศ ได้อารมณ์ในก๋านไปวัดไปวานะ วันนั้นแหละจะเป๋น เปิ้นฮ้องว่าวันเติมพลังภายในนะ วันสะสมพลังภายใน เฮาจะไปแล้วมีความสุข บางคนก็แต่งตั๋ว คนเฒ่าคนแก่แต่งตั๋วไว้อย่างดี ใส่เสื้อขาว ใส่สิ้นดำ ใส่ชุดขาวไป เอาผ้าแพปาดบ่าไปนะ เอาขันศีลขันธรรมไปนะ เอากับข้าวกับป๋าไปใส่ จะมีความสุขกั๋น เพราะฉะนั้นคนเฒ่าคนแก่เฮาในยุคสมัยก่อน เฮาจะหันเยอะนะ เฮาจะหันเยอะกั๋น คราวก่อนไปงานกิ๋นข้าวสลากวัดตาดส้มป่อย คนเฒ่าคนแก่ก็เยอะเหมือนกั๋นนะ หันคนเฒ่าคนแก่เยอะ ทำกิ๋นทำตานกั๋นเยอะมาก เนี่ย เปิ้นทำบุญทำตานไปตังแม่ทะก็เช่นเดียวกั๋น คนเฒ่าคนแก่เฮาจะเยอะนะ เพราะหยัง เพราะก๋านบริหารกายนะ ก๋านบริหารจิต บริหารกายอย่าหื้อวิปริต บริหารจิตอย่าหื้อวิปลาสนะ ถ้าจิตมันซ่านไปปุ๊บ มันก็ยังเอาสับสนวุ่นวาย เพราะฉะนั้นเถิงเวลาวัยตี้เฮาจะต้องปล่อยวาง ปล่อยวาง ปล่อยวางของหนักต่างๆ ก๋านยกของหนัก ก๋านกึ๊ดหนักนะ ก็ปล่อยวางหื้อได้ ทุกอย่างมันอยู่ตี้ก๋านสืบทอด มีลูกหลานสืบทอดขึ้นมาก็มอบหมายหน้าตี้ต๋ำแหน่งต่างๆ ทรัพย์มรดกต่างๆ ตี้เฮามีก็มอบหมายหื้อเขาไป เป๋นภาระตี้หนัก เฮาก็ปล่อยวางกับสิ่งเหล่านั้นนะ แต่เฮาบ่ต้องไปกึ๊ดหนัก บ่ต้องไปหวังหยังกับสิ่งต่างๆ นะ หวังกับชีวิตตั๋วเก่า ก๋านดำเนินชีวิตตั๋วเก่าว่า วันนี้เฮาจะเยียะจาใดหื้อชีวิตเฮายั่งยืน ร่างก๋ายเฮาแข็งแรง บ่หื้อโรคภัยไข้เจ็บเข้ามาเบียดเบียน พระพุทธเจ้าก็เปิ้นก็สอนว่า อย่าประมาทในความคิด อย่าประมาทในการกระทำนะ ความคิดนะ พอแก่ตั๋วมาปุ๊บต้องปลง ต้องปล่อย ต้องวางนะ ความคิดต่างๆ นะ จะหวังลูกนั่นเอาหื้อเฮา คนนี้เอาหื้อเฮา บ่ต้องไปหวังนะ อยู่นะ ถ้าเฮาหวังเนี่ย มันบ่ได้สิ่งตี้หวัง มันก็จะเยียะหื้อเฮาตุ๊กข์ขึ้นมาได้นะ เพราะฉะนั้นทำไปปล่อยวางไป เป๋นต๋ามเรื่องต๋ามราว เฮาก็อยู่ต๋ามประสาของเฮานะ กิ๋นข้าวกิ๋นน้ำนะ หาสิ่งต่างๆ ตี้มันเป๋นความสุข เฮาทำไปต๋ามนั้นนะ เริ่มจะเงียบขึ้นมา เริ่มจะเบาบางขึ้นมา เริ่มจะสงบขึ้นมา อันนี้เปิ้นฮ้องเข้าสู่วัยช่วงบั้นปลายนะ เริ่มสงบ เริ่มเงียบ เริ่มบ่ใค่อึกทึกครึกโครมหยัง หันอะหยังปุ๊บก็คือต๋าหัน แค่ต๋าหัน ไม่ให้เกิดตัณหา ต๋าเฮาหันเหียก็ปล่อยวางไปเหียนะ โดยเฉพาะละอ่อนในยุคสมัยปัจจุบัน เฮาจะไปเหมือนกับสมัยแต่ก่อนบ่ได้ นุ่งน้อยห่มน้อย แต่งตั๋วฉูดฉาดนะ เฮาจะเฉยๆ กั๋นไปต๋ามยุคต๋ามสมัยมันเปลี่ยนไป ต้องไปอยู่กับต๋ามธรรมชาติ แต่ปล่อยวางกับสิ่งนั้นเนี่ย มันก็เยียะหื้อเฮายั่งยืน โดยเฉพาะอายุยั่งยืน วรรณะยั่งยืน สุขะพลังภายในยั่งยืน อันเนี้ยเป๋นต้น เนี่ยเปิ้นฮ้องว่าสติคือควบคุมได้ ถ้าเฮาควบคุมได้ปุ๊บเนี่ย สติเป๋นฐานตี้มั่น ก็เยียะหื้อเฮาคิดเถิงเหตุเถิงผล เถิงเหตุเถิงปัจจัยตรงนั้นขึ้นมา เพราะเขาเรียกว่าบริหารชีวิตด้วยสติ เปิ้นจึงมีสตินทรีย์เป๋นตั๋วหลักขึ้นมา เนี่ย เปิ้นฮ้องว่าสติปัฏฐานสี่ เนี่ย สติปัฏฐานสี่เป๋นหัวใจ๋ขั้นก๋างในเรื่องของอินทรีย์ห้า พละห้าเลย เนี่ย ถ้าคนเฮามีอินทรีย์ทรงตั๋วในเรื่องของสติได้ปุ๊บเนี่ย มันจะฮู้จักความดีตี้ทำ นะ เฮาจะฮู้จักความดี อะหยังตี้มันเป๋นความดี อะหยังตี้มันเป๋นกุศล อะหยังตี้มันเป๋นบุญ อะหยังตี้มันเป๋นบารมี ส่วนมากคนเฒ่าแก่เฮาจะคิดได้ทันที แต่เพียงแต่ว่าเฮาบ่ได้ฮู้เถิงหลักก๋านมันว่า ตรงนี้แหละคือสตินทรีย์ นะ คืออินทรีย์ คือความระลึกได้ ระลึกในเรื่องเยียะจาใดก็ได้บ่หื้อมันเป๋นตุ๊กข์ เยียะจาใดก็ได้หื้อมันมีความสุข เขาเรียกว่าสตินทรีย์ สตินทรีย์ตรงนี้แหละ มันจะเยียะหื้อเฮาเข้าสู่สติปัฏฐานสี่ ตี้เฮาไปวัดไปวาเนี่ย เพราะตี้มีความสุขเพราะหยัง เพราะความระลึกได้แห่งความยินดี เขาเรียกว่าสติปัฏฐานสี่ ฐานที่มั่นแห่งสติคือความระลึกได้ สติปัฏฐานสี่เป๋นโครงสร้างตี้พระพุทธเจ้าเปิ้นเอามาใจ๊ แล้วมาปฏิบัติ เยียะหื้อเกิดความสุขหื้อกับตั๋วตนของเปิ้น แล้วสามารถคิดทำพูดต่างๆ ในเชิงธรรมะได้อย่างง่ายดาย แล้วไปสอนคนได้ เขาเรียกว่าสติปัฏฐานสี่ แล้วเนี่ยหัวใจ๋หลักสำคัญตี้สุดในตางพระพุทธศาสนาเฮา เวลาเฮาจะปฏิบัติธรรมเนี่ย สังเกตว่า ไปตี้ไหนก็ต๋าม เฮาจะปฏิบัติสติปัฏฐานสี่ สติปัฏฐานสี่ สติปัฏฐานสี่ ปฏิบัติสติปัฏฐานสี่แล้วมันจะเกิดอะหยังขึ้นมากับตั๋วเฮา สิ่งที่ไม่สามารถคาดคะเนได้นะ เปิ้นฮ้องว่าฉัพพรรณรังสีจะเกิดขึ้น ฉัพพรรณรัศมียังบ่เต้าใด ฉัพพรรณรังสีเนี่ยเป๋นประกายออกมานะ ตี้บางคนอาจจะบ่เจื้อสิ่งเหล่านี้ก็ได้นะ สติปัฏฐานสี่ หื้อหยังพระสงฆ์องค์ข้าเจ้า พระเถรานุเถระตี้เปิ้นบวชมาเมินๆ เนี่ย เปิ้นเถิงมีอานิสงส์ตี้เปิ้นเถิงบารมี เพราะสติปัฏฐานสี่ในก๋านครองจิตครองใจ๋ครองก๋ายของเปิ้นนี่นะ เปิ้นคงอยู่ได้ บางคนบ่เจื้อในฤทธิ์ของพระสงฆ์ บ่เจื้อในอำนาจของพระสงฆ์ แต่สิ่งเหล่านี้แหละมันเป๋นพลังภายใน เป๋นฉัพพรรณรัศมี ฉัพพรรณรังสีนะ ตี้อยู่ในตั๋วเปิ้น เขาเรียกว่าบารมี สังฆบารมี เนี่ย ถ้าเฮาปฏิบัติสติปัฏฐานสี่ได้ คนธรรมดาก็ปฏิบัติได้ ตี้เปิ้นไปปฏิบัติธรรมกั๋นน่ะ นึกเถิงสติปัฏฐานสี่ เนี่ย อย่างเช่น ก๋ายเนี่ย เฮาฮู้จักตั๋วจักต๋นว่า ก๋ายเฮาเนี่ยคืออะหยัง เนี่ย คือสังขาร เนี่ย คือสังขาร ก๋าย เวทนา ก๋ายเนี่ย เฮาคงอยู่ได้ ทนสภาพตี้ความฮ้อน ความหนาว อะหยังอยู่ได้ เนี่ย เปิ้นฮ้องก๋าย เนี่ย เฮาฮู้ว่าก๋ายเนี่ย ตั๋วตนตี้มันเป๋นอยู่ เฮาจะต้องดูแลตั๋วตนเฮาหื้อดี ก๋าย ต้องฮู้จักก๋าย เนี่ย เฮาจะเนี่ย อะหยัง เฮาจะทำอะหยัง ต้องมีเป้าหมาย เนี่ย ทำ พูด คิดต่างๆ เฮาเป๋นใผ เนี่ย อันนี้ขึ้นมา ลึกขึ้นมา เฮาเป๋นใผ เฮาเป๋นมนุษย์ผู้ประเสริฐ ต้องก๋านสร้างความสุขกับตั๋วเก่า เนี่ย อันเนี้ยก๋าย ฮู้จักก๋าย เนี่ย เฮาเป๋นป้อ เฮาเป๋นแม่ เฮาเป๋นปี้ เฮาเป๋นน้อง เฮาเป๋นพุทธศาสนิกชน เฮาเป๋นผู้ต้องก๋านความสุข อันเนี้ยคือฮู้จักก๋ายนะ ต้องก๋านความสุขก็คือสร้างกุศล เนี่ย เปิ้นฮ้องว่าอะหยัง กุศลสูปสัมปทา สร้างกุศลเอาไว้ต๋ามหลักธรรมของธรรมชาติ ต๋ามหลักธรรมชาติ นะ สร้างกุศลคือความดี สร้างความดีปุ๊บเนี่ย พอความดีตรงนั้นคือสร้างตี้มันเป๋นประโยชน์ ประโยชน์ตรงนั้นคือหยัง ประโยชน์ก็คือความถูกใจ๋ของเฮาตี้เฮาได้ทำไป มันจึงเกิดกุศลขึ้นมา เกิดความดีขึ้นมา พอทำแล้วเฮามีความสุข เหมือนกับเฮาอยากกิ๋นข้าวอะ แล้วเฮากิ๋นข้าวไปปุ๊บ ถามว่าเฮาอิ่มแล้วเฮาสบายก่อ เฮาสบาย เฮามีความสุข ได้กิ๋นของลำๆ ได้อิ่มต๊อง เนี่ย อันนี้ลักษณะเดียวกั๋น พลังภายในมันเหมือนกับก๋านกิ๋นก็จริง มันเป๋นของหยาบ เป๋นของละเอียด เมื่อเฮาได้ทำปุ๊บ เฮาอิ่มใจ๋ เนี่ย เหมือนกับเฮาทำอะหยังสักอย่างในวันเนี้ย เฮาตั้งเป้าหมายแล้วมันประสบความสำเร็จ เนี่ยแหละเปิ้นฮ้องว่าสร้างความดีแต่ละวันเอาไว้ วันนี้เฮาจะสร้างความดีคือหยัง เฮาจะใส่บาตรกับตุ๊เจ้า เฮาจะดูแลแมวของเฮาตี้อยู่ตี้บ้าน ดูแลหมาของเฮา หื้อมันมีความสุข หื้อมันดีกับเฮา เฮาก็เอามา บางคนก็หอมแก้มหมาพ่อง เกิดความยินดี เนี่ย ความสุขตรงนั้นก็เกิดขึ้นมาละ เฮาจะดูแลต้นไม้กา เฮาหันต้นไม้ตี้มันมีฝุ่นติดใบติดหยัง เฮาเอาผ้ามาเช็ด มันหยัง กวาดบ้านถูบ้านตี้มันรก เฮาเกิดความสุขขึ้นมา นั่นแหละเกิดความเป๋นกุศล กุศลนั่นน่ะคือประโยชน์ ประโยชน์ก็คือกุศล กุศลก็คือความดี ความดีตี้ทำแล้วปุ๊บเกิดความสุข ความสุขนั้นเกิดขึ้นหยัง เกิดปีติคือความอิ่มใจ๋ ความอิ่มใจ๋ตรงนั้นคือความอิ่มอกอิ่มใจ๋ เกิดบารมีขึ้นมา บารมีตรงนั้นแหละคือฉัพพรรณรัศมี นะ บารมี ปีติตรงนั้นคือฉัพพรรณรังสีเกิดขึ้นมา นะ เฮาเนี่ยขึ้นมาปุ๊บความอิ่มใจ๋เปิ้น ตางวิทยาศาสตร์เปิ้นฮ้องว่าสร้างเอนโดรฟิน สร้างความสุขขึ้นมา ความสุขตรงนั้นแหละมันจะก่อเกิดขึ้นมา เฮาสร้างทีน้อยทีน้อยทีน้อย ความเศร้าโศกเศร้าเศร้าเหงาหงอย ความตุ๊กข์ก๋ายตุ๊กข์ใจ๋มันก็จะบ่มี เพราะเฮากำจัดออกไปได้ด้วยความสุขตรงนี้ นี่แหละคือสติปัฏฐานสี่ข้อแรก ตี้พระพุทธเจ้าเปิ้นสรรเสริญเอาไว้ เอามาปฏิบัติเป๋นกรรมฐาน ฮู้จักตั๋วตน นะ ก๋ายคือก๋าย ก๋ายในก๋าย ถ้าเฮาฮู้จักได้ เนี่ย คือกายานุปัสสนา เป๋นวิปัสสนา เป๋นสติปัฏฐานข้อแรก ก๋ายเวทนา ฮู้จักความฮ้อนต่างๆ ฮู้จักปัญหาต่างๆ ฮู้จักสิ่งตี้มันเป๋นความตุ๊กข์ว่าตุ๊กข์ใหญ่จะเกิดขึ้นมา เพราะเวทนาตรงเนี้ยเป๋นตั๋วตั้ง ต๋าเฮาหัน ถ้าเฮาบ่ปอใจ๋ มันก็เวทนา สุขเวทนา ต๋าเฮาหัน ถ้าเฮาบ่ปอใจ๋ ก็ตุ๊กขเวทนา นะ เวทนาความร้อน เพราะเวทนามันเกิดความร้อนนะ มันก็เยียะหื้อความตุ๊กข์เกิด ตุ๊กข์เกิดคือตัณหา คือความอยาก โทสะคือประทุษร้าย นะ โมหะคือความหลง มันจะเข้ามาหลุมเท่านี้ เวทนาตรงนั้นแหละ กำจัดออกไปให้ได้ เหมือนกับเฮานั่งสมาธิอยู่ เวทนามันเกิด เวทนามันเกิดตรงไหน นั่งเมิน บ่ฮู้ว่าผลมันจะเกิดขึ้นจาใดในก๋านนั่งสมาธิ พอคนนั่งสมาธิไปเมิน เกิดความนิ่ง ความสงบ ความสุข เนี่ย ปัญญามันผ่องใส เนี่ย คนมีสมาธิ คนมีสติระลึกได้ อยู่กับตั๋วกับต๋นได้ ก๋ายมันฮู้จักตั๋วต๋นได้ เวทนาเนี่ย ตี้มันเกิดขึ้นมาปุ๊บ เวลาคนปฏิบัติธรรมกรรมฐาน สังเกตผ่อ คณะศรัทธาญาติโยมตังหลาย คนเฮาจะก๋ำหนดเวทนา นะ ปวดหนอ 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 เป๋นเหน็บหนอ เป๋นเหน็บหนอ หิวหนอ หิวหนอ หันหนอ หันหนอ ฮู้หนอ ฮู้หนอ เนี่ย คนผานปฏิบัติกรรมฐานจะต้องฮู้ตรงนี้ นั่นแหละคือก๋านวิธีสร้างก๋ำจัดเวทนา ถ้าเฮาจะอู้ง่ายๆ คือ อย่าหื้อมันป่อยไป อย่าหื้อมันลืมไป พอมันลืมไปปุ๊บ มันก็ เวทนาก็จะบ่ไป คือเฮาเอาจิตไปจับตี้เวทนา มันก็ยังเป๋นเหน็บเป๋นชาติ๊กๆ มันก็เกิดความรำคาญ ความฟุ้งซ่าน มันเกิดขึ้นมา ความหงุดหงิดมันก็เกิดขึ้นมา แต่ถ้าเฮาป่อยไปต๋ามนั้นเฉย เหมือนกับเฮาทำตรงนี้ได้ ก๋ำจัดเวทนาได้ปุ๊บเนี่ย คนอื่นจะว่าจาใดเฮาก็ต๋าม นินทาว่าร้ายเฮาได้ เฮาเฉยๆ กับสิ่งนั้น สิ่งนั้นมันก็จะสะท้อนกลับไป เหมือนกับกระจกส่องไป เฮาบ่ได้ยินดียินฮ้ายกับสิ่งตี้มันเป๋นความตุ๊กข์ตังหลาย เหมือนกับพระพุทธเจ้าเนี่ย โดนนางมาคันธิยาว่าหื้อนะ เนี่ย นางมาคันธิยาว่าหื้อ ตี้จริงมันน่ะทำร้ายแหม โดนว่าหื้อ โดนพระเทวทัตว่าหื้อแหม ว่าพระพุทธเจ้าเป๋นคนหลงโลกหยังสะปะสะเปะ พระพุทธเจ้าก็เฉยๆ กับสิ่งเหล่านั้น บ่เอาปัญหา บ่เอาสิ่งเวทนาตรงนั้นเข้ามาใส่จิตของตั๋วเก่า นะ เฉยๆ ก็มีแต่ยิ้มอย่างเดียว โอ้ น่าสงสาร น่าสงสารนะ เนี่ย ความกึ๊ดมีจาอี้ นะ และหื้อความเร่าร้อนเกิดขึ้นในตั๋ว เวทนาเกิดขึ้นมาปุ๊บ อะไร ความตุ๊กข์ก็เกิดขึ้น พอความตุ๊กข์เกิดขึ้น โมหะคือความหลง พระเทวทัตก็เลยหลงตั๋วเก่า เนี่ย ในฐานะตี้ว่า เมื่อเฮาด่าเปิ้นได้ ว่าเปิ้นได้ปุ๊บ มันก็ติดเป๋นนิสัย เหมือนกับนางจิญจมาณวิกาเนี่ย เนี่ย ตี้ถูกแผ่นดินสูบอะ เนี่ย เนี่ยเป๋นต้น เนี่ย อันเนี้ยเปิ้นฮ้องว่า สิ่งเหล่านี้ปุ๊บเนี่ย พระพุทธเจ้าเปิ้นบ่เอามาใส่จิตใส่ใจ๋ เนี่ย เปิ้นฮ้องว่า เวทนา ถ้ากำจัดได้ปุ๊บ เวทนากาย ถ้ากำจัดออกไปได้ มันจะทำหื้อเวทนาจิตของเฮาเนี่ย บ่สามารถตี้จะเข้ามาก้ำก๋ายได้ ทุกอย่างเป๋นไปต๋ามธรรมดา มันเป๋นเช่นนี้เอง ตถตา มันเป๋นเช่นนี้เอง เนี่ย อันนี้คือสติปัฏฐานสี่ โครงสร้างแห่งก๋านสร้างสติอินทรีย์ สติพละ เนี่ย หื้อเฮามีภูมิต้านทานตี้ดี สามารถมุ่งไปสู่ความสำเร็จได้ เฮาจะทำก๋านทำงานหยังก็ต๋าม ถ้าสติเฮาดีปุ๊บ มันจะกำจัดสิ่งต่างๆ บางคนบอกว่า เนี่ย อันนี้ดี ทำนั่นดีนะ ทำธุรกิจนั่นดีนะ นะ แต่เฮาบ่หลงไป เฮาไปต๋ามแนวทางตี้เฮาตั้งไว้ตั้งแต่แรก คือสัทธินทรีย์ ความเชื่อมั่นในตั๋วเฮาว่า เฮาจะประกอบธุรกิจตรงนี้หื้อประสบความสำเร็จหื้อได้ เนี่ย ความภาคเพียรเป๋นตั๋วขับเคลื่อนของเฮา มีสติในก๋านควบคุม บ่หลงไปตางใด สติตรงนี้สำคัญมาก นะ จะเยียะหื้อเจริญหรือว่าพินาศไปก็อยู่กับสติของเฮา ถ้าเฮาอยากเจริญคือต้องใช้สติในก๋านพิจารณาเถิงสติปัฏฐานสี่ กาย เวทนา จิต ธรรม ทั้งสามข้อเนี่ย จะเยียะหื้อชีวิตเฮาเจริญรุ่งเรือง ธุรกิจเจริญรุ่งเรืองขึ้นมาได้ สติปัฏฐานสี่จะต้องประกอบไปด้วยกาย เวทนา จะฮู้จักตั๋วตนว่าเฮาทำอะหยังอยู่ต๋อนเนี้ย เฮาทำมาเถิงขนาดนี้แล้ว พวกเฮาจะท้อถอยได้จาใด สติปัฏฐานสี่นี่คือกาย เวทนา ปัญหามันมีทุกจอมหญ้า นะ เหมือนกับบางคนทำธุรกิจมาเจอโควิด ปัญหาโควิด ปัญหาเวทนาเนี่ยเข้ามาก้ำก๋าย เหมือนกับธุรกิจในยุคปัจจุบันเนี่ย เถิงจะแจกเงินไปเต้าใดก็เป๋นปัญหาเต้าเดิม นะ เวทนามันเกิดละ เพราะหยัง เพราะข้าวยากหมากแพง เถิงจะมีเงินจ่ายมา แต่ข้าวกิ๋นมันก็แปงอยู่ มันบ่ลดลง จิ๊นก็แปง ผักก็แปง ข้าวก็แปง มันบ่ได้ลดลงต๋ามนั้น นะ เวทนามันเกิด พอเวทนามันเกิดปุ๊บเนี่ย เฮาก็ต้องทำจิตละ ตั้งมั่นกับสิ่งนั้น ต้องใช้วิธีประหยัด นะ กายเวทนามันเกิดเนี่ย จิตตื้อต้องตั้งมั่น มันต๋ามเหตุต๋ามปัจจัย ตรงนั้นตื้อตั้งมั่นหื้อได้ พอจิตมันตั้งมั่นน่ะ เฮาจะเยียะจาใดหื้อจิตมันตั้งมั่นแล้วมันผ่องใส หื้อเกิดปัญญา นะ จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วนำความสุขมาให้ เมื่อจิตเฮาตั้งมั่นปุ๊บเนี่ย เมื่อมันข้าวยากหมากแพงปุ๊บ เฮาก็ลดเพดานลงมา เฮาก็หากิ๋นตี้มันถูกๆ ขึ้นมา ปลูกพืช ปลูกผัก หาผักเนี่ย ทำกิจวัตร บางคนเนี่ย เปิ้นฮ้องว่า มันบ่มีสติปัฏฐานสี่ มันก็เลยเป๋นปัญหากับตั๋ว เนี่ย ลองกะว่านี่จะกิ๋นอะหยังนี่ บ่ฮู้จะกิ๋นอะหยัง เนี่ย สติปัฏฐานมันบ่อยู่กับตั๋วละ เนี่ย โดยเฉพาะจิตมันบ่อยู่กับตั๋ว พอจิตมันบ่อยู่กับตั๋วปุ๊บเนี่ย มันก็เยียะหื้อเฮาสับสนในก๋านดำเนินชีวิต นะ พอมันดำเนินชีวิตขึ้นมา จิตมันสับสนปุ๊บ กิ๋นอะหยังก็ได้ ตี้มันเยียะหื้อชีวิตเฮาไปต๋ามนั้น บ่ติดในเรื่องของก๋านกิ๋น นะ วันนี้อาจจะแก๋งหลายอย่าง นะ อาจจะแก๋ง บางคนอาจจะขาดแก๋งหน่อไม้ส้มพ่อง แก๋งผักลาพ่อง นะ พืชผักธัญญาหารต่างๆ โดยเฉพาะละอ่อนยุคใหม่ทำเป๋นละ นะ สังเกตผ่อง่ายๆ คณะศรัทธาญาติโยมนะ ละอ่อนยุคใหม่แก๋งผักลาก็บ่จ้าง แก๋งผักเสี้ยวก็บ่จ้าง แก๋งหน่อไม้ก็บ่จ้าง ซื้ออย่างเดียว พอซื้ออย่างเดียวปุ๊บ เฮาบ่สามารถจะฮู้ได้ว่าสิ่งเหล่านั้นเนี่ย มันจะถูกใจ๋เฮา ถูกปากเฮาก่อ บ่ฮู้เปิ้นจะใส่หยังลงไปพ่อง ผงชูรสนักกา เฮาก็บ่ฮู้ เพราะฉะนั้นเนี่ย เฮาจะต้องตั้งมั่น นะ ต้องมีจิตตี้ตั้งมั่น นะ พอจิตตี้ตั้งมั่นปุ๊บเนี่ย มันก็เยียะหื้อเฮาคิดเป๋น ทำเป๋น พูดเป๋น เมื่อจิตมันตั้งมั่นนะ มันจะคงสิ่งต่างๆ เนี่ย ตี้เฮาตั้งเป้าหมายเอาไว้นะ ตั้งแต่เริ่มต้นมา หื้อเกิดองค์รวม เนี่ย เกิดเป๋นพลังขับเคลื่อน เฮามุ่งไปสู่เป้าหมายนะ เปิ้นฮ้องว่าจิตนะ ตั้งจิตหื้อดีๆ จิตถือว่าเป๋นห้องเครื่องสำคัญตี้สุดนะ เปิ้นฮ้องว่าสติปัฏฐานสี่ สุดท้ายแล้วปุ๊บเนี่ย ปัญญามันก็จะเกิดละ ธรรมชาติ ทุกอย่างเป๋นไปต๋ามเหตุต๋ามปัจจัย ต้องฮู้ต๋ามเหตุต๋ามปัจจัย เมื่อมันเป๋นเช่นนี้เองปุ๊บเนี่ย เฮาหาวิธีแก้ไขละนะ หาวิธีแก้ไข เป๋นธรรมชาติ ไปต๋ามยุคต๋ามสมัยนะ ข้าวยากหมากแพงนะ เฮาก็ต้องลดเพดานในเรื่องของก๋านกิ๋น ก๋านอยู่ ก๋านครองชีพลงมานะ ก๋านเก็บ ก๋านแบ่งกิ๋นแบ่งเก็บนะ อันเนี้ยเฮาต้องพิจารณาละนะ เป๋นต้น โดยเฉพาะก๋านซื้อก๋านหยัง ก๋านผ่อนก๋านหยังก็ต้องลดเพดานลงไปนะ ตรงนี้บางครั้งอยู่มาอย่างอุดมสมบูรณ์อย่างดีนะ พอมาผ่อนนั่นผ่อนนี่ปุ๊บเนี่ยเกิดปัญหานะ อินาทานังทุกขังโลเก ก๋านเป๋นหนี้เป๋นทุกข์อย่างยิ่ง เพราะนั้นตางตี้ดีตี้สุดปุ๊บเนี่ย บ่หื้อเป๋นหนี้นะ บ่หื้อเป๋นหนี้หยัง ดีตี้สุด อยู่กับตั๋ว มีเต้าใดกิ๋นเต้าอั้น จากเกยกิ๋นของฟู่ฟ้ารุ่งเรืองขึ้นมา ลดเพดานลงมานะ อันนี้เปิ้นฮ้องว่า ธรรมชาติมันเป๋นไปต๋ามนั้น มันสามารถจะกำหนดได้ แล้วมันบ่สามารถจะรุ่งเรืองขึ้นตลอดกาลได้ มันก็บ่ใจ้ว่าจะล้มเหลวลงไปได้นะ มันก็ต้องเป๋นไปต๋ามธรรมชาติ กฎเกณฑ์ของธรรมชาติ มีขึ้นก็มีลง มีค่ำก็มีแจ้ง นั่นแหละคือกฎของสติปัฏฐานสี่ ถ้าเฮาพิจารณาได้ปุ๊บเนี่ย พลังเนี่ย ก๋านขับเคลื่อน ก๋านดำเนินชีวิตของเฮาเนี่ย จะแก้ไขปัญหาทุกสิ่งทุกอย่างได้ โดยสติปัฏฐานสี่ แล้วปัญญามันเกิดขึ้นมา เขาเรียกว่าอภิญญาหก ฌานแปดก็จะเกิดขึ้น ถ้าปฏิบัติธรรมนะ อภิญญาหก ฌานแปดก็จะเกิดเป๋นอิทธิฤทธิ์ เป๋นอำนาจของเฮาในก๋านดำเนินชีวิตของเฮาต่อไปนะ อันนี้คือเปิ้นฮ้องว่าผลตี้จะเกิดขึ้นกับก๋านฝึกพลังภายในคือ สติพละกับสตินทรีย์ อินทรีย์คือสติ คนเฮาถ้ามีอินทรีย์คือสติปุ๊บจะบ่หลงโลก จะบ่หลงก๋ายตั๋วเก่านะ อันนี้เป๋นต้น ต่อมาคือสมาธินทรีย์ สมาธิพละ ความตั้งมั่นนะ ความตั้งมั่นเนี่ย มันจะเยียะหื้อเป้าหมายเฮาประสบความสำเร็จนะ ศรัทธาญาติโยมตังหลาย ความตั้งมั่น ความตั้งใจ๋เยียะหื้อเฮาประสบความสำเร็จ อาตมาอยากจะนึกภาพว่าคนเฒ่าคนแก่เฮาในยุคสมัยก่อนน่ะ เวลาเปิ้นเยียะไฮ่เยียะสวน หื้ออย่างเปิ้นปลูกข้าวเป๋นนาเป๋นสิบสิบไร่ได้ เกี่ยวข้าวนาเป๋นสิบสิบไร่ได้ โดยบ่มีรถไถ เกี่ยวอย่างเดียว เกี่ยวกั๋น ตอบมื้อซ้ายมื้อกั๋น เนี่ย เพราะเปิ้นมีเป้าหมาย เปิ้นมีกระแสจิตตี้ดี เปิ้นมีความภาคเพียรตี้ดี เปิ้นมีก๋านดำเนินชีวิตตี้ดี เนี่ย อย่างตี้บอกไว้ต๋อนต้นว่าก๋านดำเนินชีวิตของคนเฮาบ่จ๋ำเป๋นจะต้องมุมานะเอาวันเดียวหื้อสำเร็จ กรุงโรมไม่สำเร็จด้วยก๋านสร้างในวันเดียว เนี่ย อย่างตี้เปิ้นบอกเอาไว้ ก๋านสร้างชีวิตของเฮาเนี่ย บ่ใจ้สร้างชีวิตด้วยวันเดียว ต้องสร้างไปจ๋นมีเป้าหมายของเฮา ตี้เฮาตั้งเป้าหมายเอาไว้ ว่ากำหนดระยะเวลาตี้เฮามีก๋ำลังตี้จะได้ เนี่ย เฮาต้องมีชีวิตตี้ก๋ำหนดได้ว่า ปี๋เนี่ยเฮาจะเก็บเงิน ปี๋หน้าเฮาจะเตรียมตั๋วแป๋งบ้าน ปี๋เนี่ยเฮาจะเก็บเงิน เนี่ย ปี๋หน้าเฮาจะซื้อรถ ต้องกะเป้าหมายไว้ บ่ต้องไปผ่อน บ่ต้องไปหยัง แต่เก็บเงินก่อน เป๋นพื้นฐานก่อน มันจะได้แบ่งเบาภาระเฮาไป บางครั้งปัจจัยเงินทองเนี่ย เยียะหื้อครอบครัวแตกแยกก็มีเยอะแยะ เยียะคนเฮาเนี่ยหักเหชีวิตไปในตางตี้บ่ดีก็มีเยอะแยะ นะ เพราะฉะนั้นก๋านตั้งเป้าหมายต่างๆ ต้องมีเป้าหมาย เปิ้นฮ้องว่าฌาน คือก๋านดำวิถีชีวิต ก๋านดำเนินชีวิตเฮา ต้องมีฌานหื้อดี นะ อดเอา นะ ต้องอดหื้อได้ ยิ่งเฮาอยากจะได้รถคันใหม่ๆ ปุ๊บ เฮาอดเอา นะ อดเอา นะ อยากมีเงินเดือนหมื่นก็เก็บสักเดือน 5,000 ว่าปันไป นะ ถ้ามันอดได้ปุ๊บ เมื่อมันเข้า อันนี้วางแผนชีวิตได้ดีปุ๊บ อาจจะเก็บเป๋น 6,000 7,000 ขึ้นมาก็ได้ เมียเป๋นคนจ่ายก้ากับข้าวกับป๋า ผัวเก็บเงินไว้ เงินเดือนไว้ เถิงเวลาเนี่ย เดือนละ 5,000 5,000 ก็ตกไปก็เป๋น 10 เดือนก็ 50,000 นะ เป๋นไป 3 ปี๋ 30 เดือน นะ 30 เดือนก็แสนป๋าย นะ ก็ว่ากั๋นไปตรงนั้น นะ สุดท้ายแล้วปุ๊บนะ ก็ได้เป้าหมายตรงนั้น โดยตี้บ่ต้องได้เป๋นหนี้สักอย่าง นั่นแหละคือก๋านตั้งกระแสชีวิต เปิ้นฮ้องว่า เฮาทำได้ปุ๊บ มันจะมีวิธีก๋านปฏิบัติชีวิตต๋ามกระแสก๋านดำเนินชีวิตเฮา เปิ้นฮ้องว่าฌานแปด หรือว่าฌานสามจะเกิดขึ้นกับตั๋วเฮา กำหนดล่วงหน้าได้ กำหนดวิถีชีวิตตัวเองได้ กำหนดการเริ่มต้นได้ตามกระแสที่เราตั้งเป้าหมายไว้ เขาเรียกว่าฌาน ฌานทั้งสี่นี่แหละ จะเกิดกับตั๋วเฮาได้อย่างง่ายดาย คณะศรัทธาญาติโยมหลาย เนี่ย เปิ้นฮ้องว่าสมาธินทรีย์ เนี่ย เป๋นตั๋วตั้งมั่น เนี่ย ตั้งใจ๋ เนี่ย ต๋ามเป้าหมายตี้เฮาได้ทำเอาไป สุดท้ายแล้วปุ๊บปัญญา นะ ความสว่างก็จะเกิดขึ้น ปัญญาความสว่างนั้นก็จะเกิดขึ้น ความเข้าใจ๋ในก๋านตี้เฮาได้ทำมา ปัญญาตี้มันเกิดขึ้นว่า โอ้ เฮาได้ทำมาปุ๊บ มันประสบความสำเร็จดี มันเกิดจากปัญญาตี้เฮาเริ่มต้นมาตั้งแต่ความศรัทธา ตั้งแต่ความเพียร ตั้งแต่ความระลึกได้ กึ๊ดได้ ตั้งแต่ความตั้งมั่น ปัญญามันจึงเกิดว่า โอ้ ตี้เฮาทำมาได้ เพราะว่าเฮาตั้งเป้าหมายชีวิตของเฮาไว้ ดูมันถึงประสบความสำเร็จ เพราะนั้นเนี่ย คณะศรัทธาญาติโยมเนี่ย วันเวลาทุกวันเนี่ยมันเร็วปั๊บแป๊บปั๊บแป๊บเนี่ย เพราะฉะนั้นเนี่ย เวลาและกระแสน้ำไม่เคยคอยใคร นะ รถเมล์เรือไฟบ่เคยไปต๋ามกาลเวลาของเปิ้น นะ เพราะฉะนั้นชีวิตเฮาเนี่ย อย่าหยุดอยู่กับตี้ นะ เพราะฉะนั้นเนี่ย ก๋านดำเนินชีวิตเฮาเนี่ย ต้องใจ๊ปัญญาในก๋านดำเนินชีวิต ปัญญาจะเยียะเฮาเข้าใจ๋กับสิ่งต่างๆ ต๋ามเหตุต๋ามปัจจัย เนี่ย เมื่อเฮามีปัญญาปุ๊บเนี่ย สิ่งตี้เฮาวิเคราะห์สังเคราะห์มันก็จะเกิดขึ้นมาต๋ามนั้น อ๋อ เพราะจาอี้มันถึงเป๋นจาอี้ เพราะเฮาขยันขันแข็ง ความสำเร็จมันจึงเกิดขึ้นกับชีวิตของเฮา เนี่ย หลักแห่งอริยสัจสี่จะเกิดขึ้นกับตั๋วเฮาได้อย่างชัดเจน เนี่ย หลักแห่งความจริงอันประเสริฐ ทุกข์สมุทัยนิโรธมรรค ตี้เฮาขยัน เนี่ย เฮาถึงมีเงินได้วันนี้ ตี้เฮาตุ๊กข์เนี่ย เพราะเฮาขยัน เฮาถึงร่ำรวยขึ้นมาได้ เพราะเฮาขยัน เฮาถึงมีเงินมีทองได้ เนี่ย ปัญญามันจึงเกิดมา ตรงนั้นแหละมันจึงเป๋นตั๋วแลกเปลี่ยน เยียะเฮาบันดาลความตุ๊กข์ตังหลายออกไป เฮาก็มีเงินซื้อนั่นซื้อนี่ขึ้นมา เนี่ย เพราะเฮาขยัน เฮาถึงสร้างบุญได้ เพราะเฮาขยัน เฮาถึงกำจัดความตุ๊กข์ลงไปได้ เพราะเฮาขยัน ปัญญามันจึงเกิดกับตั๋วเฮา เยียะเฮาบ่มีปัญหา เยียะเฮามีปัญญาในก๋านดำเนินชีวิตอย่างรุ่งเรืองได้ คณะศรัทธาญาติโยมตังหลาย เนี่ย อันนี้ก็คือผลของก๋านปฏิบัติ พละห้ากำลังภายนอก อินทรีย์ห้ากำลังภายใน เกิดอานิสงส์ต๋ามมา ก็คือหลักก๋านตรงนี้ โพธิปักขิยธรรม 37 สมปทานสี่ สติปัฏฐานสี่ ฌานสี่ ความจริงอันประเสริฐ ก๋านวิเคราะห์เหตุปัจจัยต่างๆ เยียะเฮาฮู้เท่าทันชีวิตของเฮาได้ คณะศรัทธาญาติโยมหลาย วันนี้เวลาหมดนะ หมดเวลานะ เวลาหมด หมดเวลา เหลือเวลาแหม 4 นาที คณะศรัทธาญาติโยมตังหลาย ก็ขอเจริญพรกับคณะศรัทธาญาติโยมทุกคนทุกท่าน โดยตี้เข้ามาสู่รายก๋านธรรมะยามเจ๊า มาสร้างบารมีธรรมร่วมกั๋นในวันนี้นะ หลายผู้หลายท่านบ่ได้ปบปะกั๋นมาเมินเกือบ 2 อาทิตย์นะ วันนี้ได้มาจัดรายก๋าน ก็ยังมีคณะศรัทธาญาติโยมตี้มาหื้อก๋ำลังใจ๋กั๋นอีกเยอะแยะมากมายนะ บ่ว่าจะเป๋นคุณโยมแสงเดือน คุณโยมสรวุฒิ คุณโยมสง่า นะ คุณโยมอำไพ คุณโยมลาวัลย์ คุณโยมดารา เสื่อมเจิมศิริ คุณโยมรสสุคน คุณโยมนพดล คุณโยมโมชนก คุณโยมมิชิโกะ นะ คุณโยมปราณอม คุณโยมทองคำ คุณโยมนีรนาถ โดยคุณโยมลา คุณโยมปราณอม คุณโยมแดงหวาน คุณโยมบวร คุณโยมสุภาวดี คุณโยมโชคดีมีความสุข นะ คุณโยมเอราวัณ โดยคุณโยมอุไรวรรณ คุณโยมพิไลรัตน์ คุณโยมธนัชชา คุณโยมแม่ทิวาวรรณ โดยคุณโยมอนุรักษ์ นะ คุณโยมจันทา คุณโยมกัญญา นะ ตังบ้านหนองแหวนกอขา คุณโยมนพรัตน์ คุณโยมอารี นะ คุณโยมเพญ คุณโยมฟองคำ คุณโยมสมพร นะ บ้านลุก แม่ทะ กิ๋นข้าวสลาก นะ วันนี้นะฮะ เมื่อเปิ้นผ่อประชาสัมพันธ์โดยคณะศรัทธาญาติโยมบ้านใก้เรือนเคียงก็ไปร่วมกิ๋นร่วมตานกั๋นได้ตี้วัดบ้านลุก อำเภอแม่ทะ จังหวัดลำปาง เปิ้นกิ๋นสลากกั๋นวันนี้ นะ เจริญพรคุณโยมทีบาบิลอน โดยคุณโยมตุปิกตะบุญโญ ภิกขุ โดยคุณโยมกิติพัฒน์ โดยนะ แล้วก็คุณโยมจันจันทร์ คุณโยมอุศรี คุณโยมคนไกลบ้าน คุณโยมใบ คุณโยมลักษิณา ตังออสเตรเลียเปิ้น คุณโยมศรีพันธ์ คุณโยมปานอม คุณโยมแม่ประภัย โดยคุณโยมจันทร์คำ คุณโยมแม่ปานอมนะ อยู่ฟังรายก๋านธรรมะยามเจ๊า คุณโยมอัชราพรนะ ดีเจก้อยของเฮา คุณโยมอารี คุณโยมจันทร์คำ คุณโยมลักษิณา คุณโยมเพลิน คุณโยมเพลินไหลแก้วนะ บ่ได้เจอเปิ้นเมินนะ คุณโยมเพลิน ได้ยินเปิ้นสถานีวิทยุแต่ก่อน ถ้าภาค 3 นะ เนี่ย คุณโยมภวิน คุณโยมสุชาติ คุณโยมอุศรี คุณโยมคนไกลบ้าน คุณโยมนงรัก คุณโยมมีนา คุณโยมทีบาบิลอน คุณโยมยงยุทธ คุณโยมป๋อง นะ คุณโยมบุญเที่ยง คุณโยมนพรัตน์ คุณโยมพรวิมล คุณโยมกัญญา คุณโยมยงยุทธ โดยโยมอนุรักษ์ คุณโยมทิวาวรรณ คุณโยมพิไลรัตน์ คุณโยมธนัชชา คุณโยมโชคดีมีความสุข คุณโยมเอราวัณ คุณโยมกัญญา คุณโยมสุภาวดี คุณโยมอุษา คุณโยมแดงหวาน คุณโยมเข็มจิรา คุณโยมฟองคำ คุณโยมปานอม คุณโยมมนชนก คุณโยมนพดล คุณโยมรสสุคน โดยคุณโยมสรวุฒิ คุณโยมสง่า คุณโยมแสงเดือน ตุ๊ปี้ติขามโนภิกขุ ตุ๊ปี้อภินันโทภิกขุ คุณพรพิมลตวย พระครูพิทักษ์วรญาณ พระครูวิจารณ์วรการ คุณแม่สลวยบ้านแคทเธอรียาตวย คุณโยม คุณแม่ป้า คุณแม่สุรีนะ ตางบ้านโต่งหัวจ้าง ตำบลบ้านไร่ศิลาทอง พระครูพรธรรมชัยตวยนะ ตี้ฟังรายการธรรมะยามเจ๊า ตาเลย ป้าติ๋มตวย ตางบ้านก๋ำแปงเมือง คณะศรัทธาญาติโยมวัดประตู๋ต้นผึ้ง คณะศรัทธาญาติโยมตางวัดสันหนองบง ห้างฉัตรนะ พระครูโสภณนะ คณะตุ๊เจ้าธรรมดาตางเสริมงามเฮาตวยนะ แล้วก็คณะศรัทธาญาติโยม คุณแม่ปิ่นเพชรตวย ตางบ้านบ่อนหินแก้วนะ ก็ขานะ ตางบ้านสาดบ้านต่อตวย ตี้ฟังรายการธรรมะยามเจ๊าอยู่นะ ก็ขอความสุขความเจริญจงมีแด่คณะศรัทธาญาติโยมตังหลาย ขอหื้อคณะศรัทธาญาติโยมทุกคนทุกท่าน จงมีแต่ความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ นานาสารสมบัติ หิมาก้าขึ้นก้าแม่นขายหมาน มีความสุขในชีวิตทั้งครอบครัวทุกคนทุกท่าน อาตมาภาพพระครูวิบูลย์ปริยัติยากร พร้อมกับช่างควบคุมภาพควบคุมเสียง ช่างแหลมเพชร นันตาแสง ขอเจริญพรลาคณะศรัทธาญาติโยมเอาไว้แต่เพียงเท่านี้ โอกาสหน้าก็มาปบปะกั๋นใหม่ วันนี้ก็ขอเจริญพร ติดตามรับฟังรายการ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน